ދިވެހި އަންހެނުންނަކީ ކެރޭ މުރާލި ބައެއްގެ ގޮތުގަ ޒަމާނުއްސުރެވެސް ސިފަކުރެވެމުން އަންނަ ބައެއް. މުޖްތަމަޢުގެ ދެބައިކުޅަ އެއްބައި ހިއްސާކުރާ ބަޔަކީ އަންހެނުން. އަޅުގަނޑުމެންގެ ރާއްޖެ ކުރިއަރުވަން ބޭނުންނަމަ، އާބާދީގެ މަސައްކަތްކުރާ އުމުރުފުރާގެ ބޮޑު ބައެއް އިޤްތިޞާދީ ހަރަކާތްތަކުގަ އަމަލީ ގޮތުން ބައިވެރިވުމަކީ މުހިއްމު ކަމެއް. އިޤްތިޞާދީ ނިންމުންތަކުގަ ގިނަ ބައެއްގެ ސިކުނޑި ބޭނުންކުރުމަކީ މުހިއްމު ކަމެއް. ކަން މިހެން ހުރި ކަމުގަ ވިޔަސް، ވިޔަފާރިއާ އިޤްތިޞާދީ ހަރަކާތްތަކުގަ އަންހެނުންގެ ބައިވެރިވުން އެދެވޭ މިންވަރާ ގާތަށް ވެސް ނެތްކަމީ ދެބަސްވެވެން ނެތް ހަގީގަތެއް. މިއީ އަޅުގަނޑުމެން ކަންބޮޑުވެ، އެކަމަށް އަވަސް ހައްލެއް ހޯދަން ޖެހިފައިވާ މައްސަލައެއް. ސުވާލަކީ، މިކަން މިހެން މެދުވެރިވާ ސަބަބުތަކަކީ ކޮބާތޯ؟ އަޅުގަނޑުމެންގެ އިޖްތިމާޢީ އާދަކާދައިން އަންހެނުންގެ ބައިވެރިވުމަށް ހުރަސް އެޅެނީތޯ؟ ނުވަތަ އެކަށީގެންވާ ތަޢުލީމާ ތަމްރީނު ލިބިފައިވާ އަންހެނުން މަދީތޯ؟ އަންހެނުންނަށް ލިބެންޖެހޭ ހަމަހަމަ ފުރުޞަތުތަކަށް އެޅިފައިވާ ހުރަސްތަކަކީ ކޮބާތޯ؟ އެހެނީ، އިޤްތިޞާދީ ހަރަކާތްތަކުގަ އަމަލީ ގޮތުން ބައިވެރިވުމުގެ ހައްގާ މިނިވަންކަން އަންހެނުންނަށް ވެސް ލިބިގެންވޭ. މިއަދުގެ ސައްލާގަ އަޅުގަނޑުމެން ބަލާލާނީ، ވިޔަފާރިއާ އިޤްތިޞާދީ ހަރަކާތްތަކުގަ އަންހެނުންގެ ބައިވެރިވުން އިތުރު ކުރުމުގެ މައްޗަށް. އައްސަލާމު ޢަލައިކުމް. ދިވެހިންގެ އިޤްތިޞާދީ ސައްލާ މި ސިލްސިލާގެ އާ ޕްރޮގްރާމަކާ އަނެއްކާވެސް މަރުޙަބާ. އަޅުގަނޑަކީ ޢަބްދުﷲ ވަޙީދު. މި ޕްރޮގްރާމަކީ ޔޫއެންޑީޕީއާ މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓާ ދިވެހިރާއްޖޭ ޤައުމީ ޔުނިވަރސިޓީ، އެމްއެންބީސީ އަދި އެފްޖޭއެސް ކޮންސަލްޓިން ގުޅިގެން ތައްޔާރުކޮށްފައިވާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމް ސްޕޮންސަރ ކޮށްދެއްވާފައިވަނީ އެސްޓީއޯއިން. މިއަދުގެ ސައްލާގެ މައުޟޫޢެއް ގޮތުގަ އަޅުގަނޑުމެން ހޮވާލާފަ މިއޮތީ އިޤްތިޞާދީ މަސައްކަތުގަ އަންހެނުންގެ ބައިވެރިވުން އިތުރުކުރުން. އެގޮތުން މިއަދުގެ ސައްލާގެ ޕެނަލިސްޓުން އަޅުގަނޑު ތިބޭފުޅުންނަށް ތަޢާރަފް ކޮށްލާނަން. އެންމެ ފުރަތަމަ މި އިންނެވީ ޝާދިޔާ އިބްރާހީމް. ޝާދިޔާއަކީ އަލިފްދާލުގެ އާބާދީއާ ބެހޭ ޖަމިއްޔާގެ އެސިސްޓެންޓް ރެޕްރެޒެންޓޭޓިވް. މި ޖަމިއްޔާއިން ހިންގާ ޖެންޑަރ ޕްރޮގްރާމްތަކާ ހަވާލުވެގެން ހުންނަވާ ބޭފުޅާ. ޝާދިޔާއަކީ އިޖްތިމާޢީ ރޮނގުން މަތީ ތަޢުލީމް ހާސިލް ކުރައްވާފައިވާ ބޭފުޅެއް. ދެން މި އިންނެވީ ރަހީމާ އާދަމް. ރަހީމާއަކީ ވިމެންސް އެންޓަރޕްރެނިއަރ އެސޯސިއޭޝަންގެ މުއައްސިސެއް. ވިޔަފާރީގެ އެކި ދާއިރާއިން ތަމްރީން ހާސިލް ކުރައްވާ މި ދާއިރާގަ 13 އަހަރު ދުވަހުގެ ތަޖުރިބާ ހާސިލް ކުރައްވާފައިވާ ބޭފުޅެއް. ދެން މި އިންނެވީ ޑޮކްޓަރ ސިމާދް ސައީދު. ސިމާދަކީ ސީޑީއީ ކޮންސަލްޓިންގެ މެނޭޖިން ޑިރެކްޓަރ. ދެމެހެއްޓެނިވި ތަރައްގީގެ ރޮނގުން ލަފާ ދެވުމުގަ 20 އަހަރުގެ ތަޖުރިބާ ހުންނެވި ބޭފުޅެއް. އަދި މި ދާއިރާއިން ޕީއެޗްޑީ ނަންގަވާފައިވާ ބޭފުޅެއް. ދެން މި އިންނެވީ ދީނާ މޫސާ. ދީނާއަކީ ސީލިންކްގެ ޑައިރެކްޓަރެއް. އާއިލާގެ ވިޔަފާރީގަ މަސައްކަތް ފެއްޓެވުމުގެ ކުރިން ސޯޝަލް ސެކިއުރިޓީއާ ބެހޭ މުއައްސަސާގަ 5 އަހަރު ދުވަހު މަސައްކަތް ކުރައްވާފަ. ދީނާއަކީ އިޤްތިޞާދީ ރޮނގުން މަތީ ތަޢުލީމް ހާސިލް ކުރައްވާފައިވާ ބޭފުޅެއް. މިއަދުގެ ސައްލާ ފެށުމުގެ ގޮތުން އަޅުގަނޑު ހަމަ ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، އަންހެނުން އިޤްތިޞާދީ ހަރަކާތްތަކުގަ ނޫނީ މަސައްކަތްތަކުގަ ބައިވެރިވުމަކީ ކިހާ މުހިއްމު ކަމެއްތޯ؟ އަޅުގަނޑު އެއްޗެއް ތިޔަ ދަންނަވާލާކަށް ވެއްޖެ. ހަމަ އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގަ މިއުޅެނީ 3 ލައްކަ މީހުން، ގާތްގަނޑަކަށް 3 ލައްކަ މީހުންގެ އާބާދީއެއް. ދެބައިކުޅަ އެއްބައި މިއުޅެނީ އަންހެނުން، އަނެއްބައި ފިރިހެނުން. އެހެންވީމަ އަޅުގަނޑުމެންގެ އާބާދީގެ ހަމަ ވަރަށް ބޮޑު ބައެއް ދެއްތޯ ހަމަ ދެބައިކުޅަ އެއްބައި މީ އަންހެނުން. އެހެންވީމަ ކުޑަ ގައުމަކަށް ވެފަ، މަދު މީސްކޮޅަކު އުޅޭ ގައުމަކަށް ވާ ހިނދު ވަކި ބައެއްގެ މައްޗަށް ގައުމުގެ އުފެއްދުންތެރިކަން ހަމައެކަނި ދީގެން ބަރޯސާކޮށްގެން އެހެން އަނެއްބައި ދެބައިކުޅަ އެއްބައި އުޅުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ގައުމު ކުރިއަށްދާން ކުޑަކޮށް ފަސްޖެހޭނެ ކަމެއް. އެހެންވީމަ ހުރިހާ އެންމެންގެ ބައިވެރިވުން ހަމަ އެއީ ވަރަށް މުހިއްމު ކަމެއް ގޮތަށް އަޅުގަނޑު ދެކެނީ. މި ޝާދިޔާ ވިދާޅުވި އެއްޗަކާ ގުޅިގެން އަޅުގަނޑު ހަމަ ދަންނަވަން ބޭނުންވަނީ މި އަނެއް ކޮންމެ ގައުމެއްގެ ވެސް ލިބެން ހުރި ވަސީލަތްތަކެއް މި ފުރިހަމަ ގޮތެއްގަ ބޭނުން ކުރަން ޖެހޭ. ހަމަ ވިދާޅުވިހެން އާބާދީގެ ދެބައިކުޅަ އެއްބައި އަންހެނުން ވާއިރުގަ ހަމަ އަންހެނުން އެބަ ތިބި ހަމަ ވަރަށް ރަނގަޅަށް ކިޔަވައިގެން ތިބި، ވަރަށް ގާބިލިއްޔަތުކަން އަނެއް ލިބިފަ ތިބި ހުނަރުވެރި އަންހެނުން. އެހެންވީމަ އެމީހުންގެ ހަމަ ފުރިހަމަ ބޭނުން ރަނގަޅަށް ހިފައިގެންނޭ ހަމަ ގައުމު ކުރިއަށް ދާނީ. އަނެއްކާ ހުރި ދުނިޔޭގެ އެކި ގައުމުތަކުގެ މި އެކްސްޕީރިއެންސަށާ މި ސްޓެޓިސްޓިކްސްއަށް ބަލާލާއިރުގަ ވެސް ހަމަ އަންހެނުންގެ ބައިވެރިވުން އިޤްތިޞާދީ މަސައްކަތުގަ އިތުރުވާ ވަރަކަށް އެ ގައުމުގެ ތަރައްގީއާ އިޤްތިޞާދު ވެސް ހަމަ ކުރިއަރާ ކަމަށް ފާހަގަ ކުރެވޭ. އަދި މިއާއެކީ އެބަ ތިއްބެވި އިނގޭތޯ ވަރަށް ހުނަރުވެރި އަންހެން ބޭފުޅުން. ހަމައެކަނި ތައުލީމެއް ވެސް ނޫން. އެކި ކަހަލަ ހުނަރުތައް ހާސިލް ކުރައްވާ ތިއްބެވި ވަރަށް، ވަރަށް ކުޅަދާނަ ބޭފުޅުން އެބަ ތިއްބެވި. މި ބޭބޭފުޅުންނަކީ ހަމަ މުޖުތަމަޢަށް ނިކުންނަވައިފިނަމަ ވަރަށް ބޮޑެތި ފައިދާތަކެއް އޭގެން ކުރާނެ. އަދި ހަމަ އެއާއެކީގަ ދިރިއުޅުން ތަރައްގީ ކުރުމަށް ވެސް އެ ބޭފުޅުންގެ ބައިވެރިވުން ވަރަށް ބޮޑަށް ބޭނުންވާ ބައެއް. މީގަ ހަމައެކަނި އިޤްތިޞާދީ ފައިދާތަކެއް ނޫން، އަންހެނުން އިޤްތިޞާދީ ހަރަކާތްތަކުގަ ބައިވެރިވީމަ އަޅުގަނޑުމެންނަށް މި ލިބެނީ. މިސާލަކަށް ދަންނަވާ ކަމަށް ވަންޏާ، ތައުލީމީ ދާއިރާއަށް އަޅުގަނޑުމެން ބަލާފި ކަމަށް ވަންޏާ، ހަގީގަތުގަ މަންމަޔަކީ އެއީ އާމްދަނީ ލިބޭ ރަނގަޅު މީހެއް ކަމަށް ވަންޏާ، އަދި ކިޔަވައިގެން ހުރި މޮޅު މީހެއް ކަމަށް ވަންޏާ އޭނަގެ ދަރިންނަށް ރަނގަޅު ތައުލީމެއް ހޯދުމަށް މަގުފަހިވެގެންދޭ. ދެން ދުނިޔޭގެ އެހެން ގައުމުތަކަށް ބަލާއިރު ހަގީގަތުގަ ވަރަށް ރަނގަޅަށް ފެންނަ މަންޒަރެއް އިޤްތިޞާދީ ހަރަކާތްތަކުގަ އަންހެނުން ބައިވެރިވާ އަދަދު ގިނަވީ ވަރަކަށް ކުދިންގެ ތައުލީމް ރަނގަޅުވާ ކަމަށް އެއީ ފެންނަން އޮތް ހަގީގަތެއް. ހަމަ އެހެންމެ އަންހެނުންނަކީ ވަޒީފާގަ ބައިވެރިވެ އަދި ދުނިޔެ ލޯހުޅުވިފަ ތިބޭ ބަޔަކަށް ވާކަމަށް ވަންޏާ، އެމީހުންގެ ކުދިން ތަރުބިއްޔަތު ކުރުމުގައި އަދި ކުދިންނަށް ރަނގަޅު ސިއްހަތެއް ހޯދާދިނުމުގައި ވެސް ވަރަށް މުހިއްމު ދައުރެއް އެބަ އަދާކުރެވޭ. މިހާރު މިސާލަކަށް މީހަކު ވަޒީފާއަށް ގޮސް އުޅޭއިރު އޭނަޔާ ދިމާވާނެ އެހެން އަންހެނުންނާ ނޫނީ އެހެން ފިރިހެނުންނާ. އެހެންވީމަ ދަރިފުޅަށް ދިމާވާ މައްސަލަތައް ހިއްސާކޮށްލާ، މައުލޫމާތު އޮޅުންފިލުވުމަށް ވެސް ހަގީގަތުގަ ފުރުސަތު ލިބިގެންދޭ. ދެން ހަމަ މިދެންނެވި ގޮތަށް ފެނިގެންދޭ އިނގޭތޯ މި ޅަފަތުގަ ކުދިން މަރުވާ ރޭޓް މަދުކަމަށް މި ވަޒީފާގަ ނޫނީ އިޤްތިޞާދީ ހަރަކާތްތަކުގަ އަންހެނުން ބައިވެރިވާ ގައުމުތަކުގަ. ދެން އަޅުގަނޑުމެންގެ ރާއްޖެއިން އަދި ވިސްނާލަން ޖެހޭ ކަމެއް ވެސް އެބަ އިނގޭތޯ އެއީ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ އިޖްތިމާޢީ ރައްކާތެރިކަމުގެ ވަރަށް ރަނގަޅު ސިޔާސަތުތަކެއް މިހާރު މިދަނީ ތައާރަފް ކުރެވެމުން. އެއްކޮޅުން އަޅުގަނޑުމެންނަށް މި އަޑު އިވެނީ ޓެކްސް ނަގާފަ ނިކަމެތިން ނޫނީ ފަގީރުން މި މީސްމީހުންނަށް އެހީ ލިބޭނެ ގޮތްތަކެއް ހަމަޖައްސާ ވާހަކަ. އެހެންކަމަށް ވަންޏާ ވިސްނާވަޑައިގަންނަވާ އަޅުގަނޑުމެންގެ އާބާދީގެ މިސާލަކަށް ދެބައިކުޅަ އެއްބައި އަންހެނުން، އެމީހުންނަކީ ވަޒީފާއަށް ނުނިކުންނަ މީހުން ކަމަށް ވެއްޖިއްޔާ، ނަގާ ޓެކްސްއިން ހަގީގަތުގަ ހުރިހާ އެހީއެއް ދޭން ޖެހޭނީ ގޭގަ މި ވަޒީފާ އަދާ ނުކޮށް އަންހެނުން ތިބޭ ކަމަށް ވަންޏާ އެމީހުންނާ ދިމާއިން ހުރިހާ އެހީއެއް ދޭން ޖެހޭނީ. އެހެންވީމަ ރަނގަޅު ސޯޝަލް ސެކިއުރިޓީ ޕޮލިސީތަކެއް އަންނަން ވާއިރު ވެސް ހަމަ ވަރަށް މުހިއްމު ކަމެއް އަންހެނުންނަކީ ހަމަ ފިރިހެނުންނާ އެއް ހަމައެއްގަ މި ވަޒީފާ އަދާކުރާ އަދި އިޤްތިޞާދީ ހަރަކާތްތަކުގަ ފުރިހަމައަށް ބައިވެރިވާ ބަޔަކަށް ވުމަކީ. ވަރަށް ރަނގަޅަށް ސާފުވެގެން އެނގިއްޖެ އިނގޭތޯ ކިހާ މުހިއްމު ކަމެއްކަން އަންހެނުން މި އިޤްތިޞާދީ ހަރަކާތްތަކުގަ ނޫނީ މަސައްކަތުގަ ބައިވެރިވުން. ދެން އަޅުގަނޑުމެން ދެން ވިސްނާލަން މި ޖެހެނީ ކޮބާތޯ މި ގޮންޖެހުންތަކަކީ އަންހެން ބޭފުޅުން މަސައްކަތަށް ނުކުތުމުގެ ނޫނީ މި އިޤްތިޞާދީ ހަރަކާތްތަކުގެ މަސައްކަތްތަކުގަ ބައިވެރިވުމަށް ދިމާވެފައިވާ ގޮންޖެހުންތަކަކީ ކޮބާތޯ؟ މީގަ ވަރަށް ގިނަ މައްސަލަތަކެއް އެބަ އުޅޭ އިނގޭތޯ. ހަގީގަތުގަ އަންހެނުންނަށް މަސައްކަތަށް ނިކުތުމުގަ ދިމާވާ މިއުޅެނީ އާއިލާ ތެރެއިން ފެށިގެން އައިސް ހަމަ އަމިއްލަ ދިރިއުޅުމެއް ފަށާ ހިސާބުގަ ވެސް ދިމާވާ ވަރަށް ބޮޑެތި ހުރަސްތަކެއް އެބަހުރި. އޭގެ މިސާލަކަށް ދަންނަވާނަމަ އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންގެ ކުދިން ކުޑައިރުގަ ވެސް އެކުދިން ވަކި ތަންތަނަކަށް ފޮނުވަން އެބަ ހުރަސްތަކެއް އެޅޭ. އެއީ ވަޒީފާގެ މާހައުލަކަށް އަދި އޭނަ ނިކުތުމުގެ ކުރީގަ ވެސް އޭނަ މަނާ ކުރެވޭ ކަންތައްތަކެއް އެބަ ހުރޭ، ވަކި ކަހަލަ ކަންތައްތަކެއް. އެކަހަލަ ގޮތަކަށް ހިފެހެއްޓުމެއް އައިސްގެން އޭގެ ސަބަބުން އެބަ ހުރޭ ފަސްޖެހުމުގެ ގޮތެއް ވެސް އައިސް. މި އެއްކަމެއް. އަނެއްކަމަކަށް އެބަ ދިމާވޭ އަނެއްކާ ވަކި ކަހަލަ ވަޒީފާޔަކަށް ކުދިން ދިއުމަށް އެޅޭ ހުރަހެއް. އެއީ މައިންބަފައިންގެ ސަބަބުން ނަމަވެސް އެކަހަލަ ހުރަސްތަކެއް އެބަ ދިމާވޭ. ދެން ހަމަ ފަހުން އައިސް އަނެއްކާ މީހަކާ އިންނަ ހިސާބުން ވެސް މަސައްކަތް ކޮށްކޮށް ހުންނަ މީހާ މަސައްކަތް ހުއްޓާލަން ޖެހޭ ކަހަލަ ހިސާބަކަށް ވެސް އާދޭ. ބައެއް ފަހަރަށް އެބަ ހަމަ އަޅުގަނޑުމެން ވަރަށް ހިތާމަޔާއެކީ ފާހަގަކޮށްލަން ޖެހޭ ބައެއް ފަހަރަށް އެބަ އިނދެގެން އުޅޭ ފިރިމީހާގެ ފަރާތުން އެބަ އާދޭ ހަމަ ވަޒީފާއަކަށް ދެން ގޮސްގެން ނުވާނެ. މިއަށްފަހުން ގޭގަ މަޑުކުރާށޭ. ދެން މިކަހަލަ އެތައް ބައިވަރު ހުރަސްތަކަކާ އެމީހުންނަށް އެބަ ދިމާވޭ. އިނގޭތޯ އަޅުގަނޑުމެން ތަފާތު މީހުންނާ ވާހަކަ ދައްކާލާއިރު ހަމަ ތަފާތު ހުރަސްތަކެއް އައިސް ހަގީގަތުގަ މަސައްކަތް ނުކޮށް ގޭގަ ހުންނަން ބޭނުންވެގެނެއް ނޫން. އެހެން ނަމަވެސް ދިމާވާ ހަމަ ބޮޑެތި ހުރަސްތަކެއްގެ ސަބަބުން އެމީހުންނަށް ވަޒީފާއަށް ނުނިކުމެވެނީ. އަޅުގަނޑަށް ހީވަނީ މި ގޮންޖެހުންތަކަށް ބައިލާއިރު ދެގޮތަކަށް ބައިލެވިދާނެ އިނގޭތޯ. އެއްގޮތަކީ އެއީ އަންހެނެއްގެ އުމުރަށް ބައިލާފަ، އެކި އުމުރުގެ އަންހެނުންނަށް މި ދިމާވަނީ އެކި ކަހަލަ ގޮންޖެހުންތައް އިނގޭތޯ. މިސާލަކަށް ސްކޫލް ނިންމާފަ 18 އަހަރާ 25 އަހަރާ ދޭތެރޭގަ މީހަކާ އިނުމުގެ ކުރިން މަސައްކަތްކުރާ އަންހެނުންނަށް މި މަސައްކަތްކުރަން ބޭނުންވާ އަންހެން ކުދިންނަށް މި ދިމާވާ ގޮންޖެހުންތަކާ އަދި މީހަކާ އިނދެގެން ތުއްތު ދަރިފުޅަކު ލިބުނީމަ ދެން ދިމާވާ ގޮންޖެހުންތަކާ ކުދިން ބޮޑުވީމަ ދެން ވަޒީފާއަށް ނިކުންނަން ބޭނުންވީމަ ކުރިމަތިވާ މި ގޮންޖެހުންތައް. އެހެންވީމަ އެކި އުމުރު ފުރާގެ އަންހެނުންނަށް މި ދިމާވަނީ އެކި ކަހަލަ ގޮންޖެހުންތައް. ދެން ހަމަ އެގޮތަށް މި އަދި އަޅުގަނޑުމެންނަށް ޖިއޮގްރަފިކް ގޮތުން މާލޭގަ ދިރިއުޅޭ ގާތްގަނޑަކަށް މާލޭގެ އެބައުޅޭ 1 ލައްކަ މީހުން. އޭގެ ތެރޭގަ ބަލަމާ ހިނގާ ގާތްގަނޑަކަށް ދެބައިކުޅަ އެއްބައި މިއުޅެނީ އަންހެނުން ކަމަށް. މާލޭގަ ވަޒީފާ ނޫނީ މާލޭގަ ދިރިއުޅޭ އަންހެނުންނަށް ދިމާވާ ގޮންޖެހުންތަކާ އަތޮޅުގަ ދިރިއުޅޭ އަންހެނުންނަށް ވަޒީފާ އަދާކުރުމުން ނޫނީ އިޤްތިޞާދީ ހަރަކާތްތަކުގަ ބައިވެރިވުމަށް ދިމާވާ ގޮންޖެހުންތައް ވެސް ތަފާތު. ހިނގާ ބަލާލަމާ މިސާލަކަށް އުމުރު ފުރާ ގޮތުން ބަލާ ކަމަށް ވަންޏާ އެންމެ ފުރަތަމަ މި 18 އަހަރާ 25 އަހަރާ ދެމެދުގެ މި މީހަކާ ނީދެ ނޫނިއްޔާ މީހަކާ އިނދެގެން އުޅޭ އެހެންނަމަވެސް ދަރިން ނުލިބި ތިބޭ އަންހެނުންނަށް ދިމާވާ ގޮންޖެހުންތަކަށް ބަލާއިރުގަ އެންމެ ގިނައިން ފެންނަނީ ވަކި ކަހަލަ ވަޒީފާތަކަކަށް އެމީހުން ދިޔައިމަ އެމީހުންނަކީ ވިޔާނުދާ މި ބައެއްގެ ގޮތުގަ ވަރަށް ގިނަ ފަހަރަށް އެބަ މި ލޭބަލް ކުރެވޭ ގޮތްވޭ. އެއީ ކޮންމެހެން މިދެންނެވި މިސާލަކަށް ހަމަ ފިހާރައެއްގަ މި އެހީތެރިއެއްގެ ގޮތުގަ މަސައްކަތް ކުރާ ކުއްޖެއް ކަމަށް ވިޔަސް ނޫނިއްޔާ އޭނަ މި އަޅުގަނޑުމެންނަށް މި ކެފްޓޭރިއާ ނޫނީ ރެސްޓޯރެންޓެއްގަ މަސައްކަތް ކުރާ ކުއްޖެއް ކަމަށް ވިޔަސް އަދި އެއަށްވުރެ ބޮޑަށް މި ޓޫރިސްޓް ރިސޯޓަކަށް މަސައްކަތް ކުރަން ގޮއްސި ކަމަށް ވަންޏާ އެ އުމުރުގެ ކުދިންނާ މެދުގަ ވަރަށް ސުވާލު އުފައްދާ އެއީ ކޮން ކަހަލަ މި ކުއްޖެއްބާއޭ. އެހެންވީމަ އެއީ އެ އުމުރުގެ ކުދިންނަށް ވަރަށް ގިނައިން ދިމާވާ ކަމެއް. ދެން ދެވަނަ ކަމަކަށް އެ އުމުރުގެ ކުދިންނަށް މި ދިމާވާ އެންމެ ބޮޑު އަނެއް ގޮންޖެހުމަކީ އެމީހުންގެ ތައުލީމީ ފެންވަރު. ކޮން ކަހަލަ ތައުލީމެއްތޯ ލިބިފަ ހުރީ. މިހެން ދަންނަވާއިރު ފިރިހެން ކުދިންނާ ވަކި ތަފާތެއް ހުރެގެނެއް ނޫން މި ހަމަ އެ އުމުރުގެ. އެހެންނަމަވެސް ވަރަށް ގިނަ ފަހަރަށް ސުވާލު ކުރޭ އޭނައަކީ ކޮން ކަހަލަ ފެންވަރެއްގެ މީހެއްތޯ، މި ވަޒީފާ އަދާ ކުރެވޭނެތޯ ނޫންތޯ އަންހެނަކަށް ވީމަ. ދެން މި ތުއްތު ކުދިން ލިބުނީމަ މި ދިމާވާ ގޮންޖެހުންތައް. މީ ހަގީގަތުގަ އެންމެ ބޮޑަށް އަޅުގަނޑުމެންނަށް މާލެން ފެންނަ ގޮންޖެހުން. ވަޒީފާއަށް ދާން ބޭނުންވާ، ވަޒީފާއެއްގަ ހުރެފަ މި ތުއްތު ދަރިފުޅު ލިބުނީމަ ދެން ކިހިނެއްތޯ ހަދާނީ؟ ދެން އެނގިވަޑައިގަންނަވާނެ މި އެކި ގޮތްގޮތަށް އަންހެނުން ވަރަށް މަސައްކަތް ކުރޭ އިނގޭތޯ މި އެކި މި އާއިލާ މީހުންގެ ފަރާތުން އެހީތެރިކަން ހޯދައިގެން ނޫނިއްޔާ މި ކޮންމެސް މީހަކު ގެޔަށް ގެނެސްގެން ނަމަވެސް. އެހެންވެސް ހަގީގަތުގަ މައްސަލަ ހައްލެއް ނުކުރެވޭ އިނގޭތޯ. އަދި އެހެން ބޭފުޅަކު ވެސް އަދި ފުރުސަތު އަރުވާނެ އިނގޭތޯ، ޓައިމް ވެސް އެހާ ނެތީމަ އިނގޭތޯ. ޝާދިޔާ އެއްޗެކޭ އަދި އަޅުގަނޑު ހަމަ ސިމާދު ވިދާޅުވަމުން ގެންދަވާ ވާހަކައެއް ހަމަ އިތުރުކޮށްލުމުގެ ގޮތުން އަޅުގަނޑު ހަމަ ބުނަން ބޭނުންވެލަނީ، މި އަޅުގަނޑުމެންގެ ތެރޭގަ ހަމަ އެ ވިދާޅުވި އެކި މަރުހަލާތަކުގަ އުޅުއްވާ އަންހެނުންނަށް ދިމާވާ ހަމަ އެންމެ ބޮޑު އެއް ހުރަހަކީ އަޅުގަނޑުމެންގެ ސަގާފީ ގޮތުންނާ ނޫނިއްޔާމު މި އިޖްތިމާޢީ ގޮތުން އަންނަ ހުރަސްތަކެއް. އަޅުގަނޑުމެންގެ ގާނޫނު އަސާސީ ނޫނިއްޔާމު އަޅުގަނޑުމެންގެ އެއްވެސް ކަހަލަ ލޯސް، މި އެއްވެސް ކަހަލަ ގާނޫނުތަކަކުން ހިއެއް ނުވޭ އަންހެނަކަށް ނޫނީ ފިރިހެނަކަށް އެއްވެސް ކަހަލަ ހުރަހެއް އެގޮތުން އޮންނަ ހެނެއް. އެހެންނަމަވެސް މިދެންނެވިހެން އަޅުގަނޑުމެންގެ އިޖްތިމާޢީ ނޫނީ ސަގާފީ ގޮތުން އަންނަ ހުރަސްތައް މިވަނީ ވަރަށް ބޮޑު ގޮންޖެހުމަކަށް. އަޅުގަނޑަށް މިސާލަކަށް ރިސޯޓަށް ވިދާޅުވިހެން ކުދިންނަށް މި ނުދެވެނީކީ އެތަނަށް ދާނެ ފެރީސް ނެތިގެނެއް ނޫން. ނޫނިއްޔާމު މިތާ އަޅުގަނޑުމެންގެ ގޭގަ އިނދެފަ ޖެހިގެން އިންނަ ފިހާރައިން އެއްޗެއް ގަނެލަން މި ދާން މި އަންނަ ހުރަހަކީ މަގު ނެތިގެނެއް ނޫން، އެހެން ދާނެ ގޮތެއް ނެތިގެނެއް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެބަ ހުއްދަ ހޯދަން ޖެހޭ ވަރަށް ގިނަ ފަހަރަށް ކޮންމެސް އެހެން މީހެއްގެ ހުއްދައެއް ލިބިގެން މި ދެވެން އަންނަނީ. އެހެންވީމަ އެމީހާގެ އަމިއްލަ މިނިވަންކަން އޭގެ ތެރެއަށް މި އަންނަނީ ވަރަށް އެހެން ކަހަލަ ގޮތަކަށް. އަޅުގަނޑު ދަންނަވާނީ އެއީ ވަރަށް ބޮޑު ހުރަހެކޭ. އެއީކީ ކޮންމެހެނެއް މަގެއް ނެތިގެން ނޫނީ ކަނޑު ހުރަސްކުރަން ހަދާނެ ގޮތެއް ނެތިގެން ދިމާވާ ހުރަސްތަކެއް ނޫނޭ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑު މިހާ ހިސާބުން ކުޑަ ބްރޭކެއް ނަގާނަން. ބްރޭކަށް ފަހު ދެން ޕްރޮގްރާމްގެ ހުރި ބައިތައް ކުރިއަށް ގެންދާނަން. 2015 ވަނަ އަހަރު ތިބާ ހުންނާނީ ކޮން ހިސާބެއްގަ؟ އަހަރެން ހުންނާނީ ސާސް ކަޕް ލަނޑުދަނޑިތައް ހާސިލު ކޮށްފައިވާ ރާއްޖެއެއްގަ. އެއީ އަހަރުމެންގެ ހައްގެއް. ދިރިއުޅުން އާރާސްތުކުރުމަށްޓަކާ އަހަރުމެންނަށް ކުރެވިދާނެ ކިތަންމެ ކަންކަމެއް އެބަހުރި. ކުޑަކަމަކުން ވެސް ހެޔޮ ބަދަލެއް ގެނެވިދާނެ. އެއީ އަހަރުމެން އެންމެންގެ ޒިންމާއެއް. އެކަންތައްތައް ހާސިލު ކުރަމާ ބަހީ. މި މެސެޖް ގެނެސްދިނީ އަލިފްދާލާ އެސްޓީއޯ ގުޅިގެން. ޕްރޮގްރާމަށް މަރުޙަބާ. އަޅުގަނޑުމެން މަޝްވަރާ ކުރަމުން މިދަނީ އިޤްތިޞާދީ ހަރަކާތްތަކުގަ އަންހެން ބޭފުޅުން ބައިވެރިވުމުގެ މުހިއްމުކަމަށް. އެގޮތުން އަޅުން މިހާރު މި ސުވާލު ކޮށްލަނީ ޕެނަލިސްޓުންނާ އަޅުގަނޑުމެންގެ ބެލުންތެރިން ފޮނުވާފައި ހުރި ބައެއް ސުވާލުތައް. އެގޮތުން އެންމެ ފުރަތަމަ ސުވާލު ގޮތުން މިއޮތީ، ވަރަށް ގިނަ މަސައްކަތްތައް މިހުންނަނީ ފިރިހެނުންގެ ނުވަތަ އަންހެނުންގެ މަސައްކަތެއްގެ ގޮތުގަ ލޭބަލް ކުރެވިފަ. މިސާލަކަށް، ނަރުސްކަމަކީ އަންހެނުން ކުރާ މަސައްކަތެއް. މި ލޭބަލްތައް ނައްތާލެވިގެން ނޫނީ މިކަމަށް ހައްލެއް ނުލިބޭނެ. ކޮން މަސައްކަތެއްތޯ ކުރެވޭނީ މަސައްކަތުގަ ޖިންސީ ލޭބަލް ކުރުން ނައްތާލުމަށް؟ އަޅުގަނޑު ތިޔަން އެއްޗެއް ދަންނަވާކަމަށް ވެއްޖެއްޔާ ތެދުފުޅެއް ތި ވިދާޅުވީ. ގާތްގަނޑަކަށް 70%ގަ ނަރުސްކަން ނޫނީ ޓީޗަރުން މިއުޅެނީ އަންހެނުން. އެކަމަށް އޭގަން އަޅުގަނޑު ހިތާމަ ކުރަން ޖެހެނީ މި ހުރި މި ދެ ދާއިރާގަ ވެސް މެދު އެހެން ނޫނީ ދަށްފަންތީގެ ވަޒީފާގަ އަންހެނުން މި ޝާމިލް މިވަނީ. މި ދެ ދާއިރާގަ ވެސް ގޮތް ނިންމާ ހިސާބުގަ މިއުޅެނީ ފިރިހެނުން. އެހެންވީމަ ދެން އަޅުމެންނަށް ކޮންމެސް ވަރަކަށް އަންހެނުން ޝާމިލްވާ ވަޒީފާތަކުގަ ވެސް ގޮތް ނިންމަން ފިރިހެނުން މަސައްކަތް ކުރާއިރު، އަޅުގަނޑުމެންނަށް އަންހެނުންގެ އިހްސާސްތަކާ އަންހެނުންގެ ބޭނުންތައް ވަރަށް ގިނަ ފަހަރަށް ހަމަ ހަނދާން ނެތިގެން އިހުމާލު ވެފަ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މި ދެ ދާއިރާ ކުރިއަރާގެން ދާން މި އަންނަ ގޮންޖެހުންތައް މިސާލަކަށް، ކުރިން ސިމާދު ފާހަގަކޮށްލިހެން، މީހުނާ އިނދެ ދަރިން ލިބޭ ދުވަސްވަރު މި މީހުންނަށް މި ދެ ކަންތައްތަކުގަ ޝާމިލް ވެގެން އުޅެން ނޫނީ ކުރިއަށްދާން ވަރަށް ގިނަ ދަތިތަކާ ދިމާވޭ. ހަމަ ހަނދުމަފުޅު ހުންނާނެ ދެއްތޯ އަޅުމެންގެ ރާއްޖޭގަ މި ދެ ދާއިރާއިން މީހުން ބިނާ ކުރަން މި އިންސްޓިޓިއުޓްސް ހުޅުވާލައިގެން މީހުން ތަމްރީން ކުރަން ފެށި. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މިއުޅެނީ މި މީހުން ވަޒީފާގަ ބޭތިއްބޭނެ ގޮތްތައް ހަމަނުޖެއްސިގެން. އެއީ އަޅުގަނޑުމެންނަށް މި ބޭފުޅުންގެ، އަންހެން ބޭފުޅުންގެ ވެސް މި ހުންނަ އިހުސާސްތަކާ ބޭނުންތަކަށް މި ގޮތް ނިންމާ ފަރާތުން ނޫނިއްޔާ މިކަންތައްތައް ރާވާ ހިންގާ ފަރާތުން އެކަމަށް އެކަށީގެންވާ ކީކޭތޯ ދަންނަވަނީ ވަސީލަތްތައް، ފައިނޭންޝަލް ވަސީލަތްތައް، ރިސޯސަސް އެކަމަށް ކަނޑަ ނާޅާތީވެ، އެ މީހުންނަށް ވެސް ކުރިއަށްދާން ވެސް ވަޒީފާގެ ދެމިތިބެން ވެސް އެބަ ދަތިވެ މި ތި ވިދާޅުވި ދެ ދާއިރާގަ ވެސް. އެހެން ގޮތް ނިންމަން އަޅުމެން އެބަ ޖެހޭ، އަދި ނަރުސްކަން ވިޔަސް ޓީޗަރުންގެ ގޮތުގަ ވިޔަސް ނޫނީ އެހެން ހުރިހާ ދާއިރާގަ ވެސް އަންހެނުން ޝާމިލް ކުރަން. ދެން އޭގެ އިތުރަށް އަޅުގަނޑަށް ހީވަނީ ހަމަ މި ކުރިން ވެސް މިތާ ފާހަގަކުރި ފަދައިން ހަމަ އަނެއް އަންހެނުން ވަޒީފާގެ މާހައުލަށް ނުކުތުން ނޫނީ ވަކި މަސައްކަތެއް ކުރަން ނުކުތުމާ ބެހޭ ގޮތުން މި ސޮސައިޓީ ނޫނީ މުޖްތަމަޢު މި ދެކޭ ގޮތް އެއީ ހަމަ ވަރަށް ބޮޑު ހިއްސާއެއް އަދާކުރާ ކަމެއް ކަންނޭނގެ ތި ގޮތަށް އެ ވަކި ވަޒީފާތަކަށް މިހެން ދެ ޖިންސު ބެހިފަ ތިބުން. މިސާލަކަށް ކުރިން ސިމާތު ފާހަގަކުރި ފަދައިން ރިސޯޓެއްގަ މަސައްކަތް ކުރާކަށް އަންހެން ކުދިން މަސައްކަތް ކުރަންޏާ ވަކި ގޮތަކަށް އެމީހުންނާ ދޭތެރޭގަ ބެލެނީ. އަދި އެނޫންޏަސް މި ފިރިހެނުން އާންމުކޮށް މަސައްކަތް ކުރާ ކަހަލަ މި ޕްރޮފެޝަނެއް މިސާލަކަށް އިންޖިނިއަރިން ނޫނީ ކޮންސްޓްރަކްޝަން އެ ދާއިރާއިން އަންހެނަކު ގޮއްސިއްޔާމު ބައިވަރު ފިރިހެނުންތަކަކީ މަސައްކަތް ކުރާތީ. އެހެންވީމަ އެއީކީ ވެސް ރަނގަޅު ގޮތެއް ނޫން ކަމަށް މި ބެލެވެނީ. އޭރުން އެ ޝައުގުވެރިކަން ހުންނަ ކުއްޖަކު ވެސް އެ އަނެއް ކޮންސްޓްރަކްޝަން ނޫނީ އިންޖިނިއަރިން ކިޔަވަން ވިސްނާފަ ވެސް އެކަހަލަ ގޮތަކަށް ވާހަކަ އާއިލާ ތެރޭގަ ނޫނީ މުޖްތަމަޢު ތެރޭގަ މިހެން ދެކެވޭ ކަމަށް ވަންޏާމު ފަހަތަށް ޖެހޭނެ ކަންނޭނގެ އެ ރޮނގުން ކުރިއަށް ދާން. އަޅުގަނޑު ހީވަނީ އިނގޭތޯ މި ކަންތައްތައް އަޅުގަނޑުމެންނަށް މި ކަންތައްތަކާ ބެހޭގޮތުން ވާހަކަ ދެކެވޭ އިރުގަ މި ރާއްޖޭގަ ގާނޫނު މި ހެދޭ ހިސާބުގަ، ގާނޫނު ގަވާއިދު ހެދޭ ހިސާބުގަ ވެސް އަންހެނުންގެ ޕާޓިސިޕޭޝަނެއް ވަރަށް މަދު. އިނގޭތޯ އަންހެނުންގެ ބައިވެރިވުން ހަގީގަތުގަ ނުލިބޭ. ނިސްބަތުން ބަލާއިރުގަ އަންހެނުންގެ ވަރަށް ކުޑަ ޕަސެންޓެއް މިއުޅެނީ ގާނޫނު ހެދޭ ހިސާބުގަ. އެ ހިސާބުގަ އަންހެނުން ތިބެގެން ނޫނީ، އަންހެނުންގެ އިހުސާސްތަކަކަށް ވާހަކަ ދައްކާނެ، އަންހެނުންގެ ފަރާތުން ނިކުމެ ވާހަކަ ދައްކާނެ، އަޑު އުފުލާނެ ބަޔަކު ނެތި، އަންހެނުންނަށް މި ދިމާވާ ދަތިތަކާ ހުރަސްތަކުގެ ވާހަކައެއް އަޑެއް ނީވޭނެ އެއްވެސް ބަޔަކަށް. އިނގޭތޯ އެ ހިސާބުގަ ބަޔަކު ތިބެގެން އެ ވާހަކަ ދެކެވިއްޖެ ކަމަށް ވަންޏާ އެއީ އަންހެނުންނަށް އޭގަ އެންމެ ފަސޭހަ ގޮތަކަށް ވެސް ކުރިއަށް ދެވޭނެ މަގެއް ތަނަވަސްވެގެން ދާނީ. ކުރިން ވިދާޅުވި މި ލޭބަލް މި ވަކި މަސައްކަތްތަކަކަށް ހުރުމާ ބެހޭގޮތުން އިނގޭތޯ އަޅުގަނޑު ހީވަނީ މި ކުޑަކޮށް ޝާދިޔާ ވިދާޅުވި އެއްޗަކާ އަޅުގަނޑު ޚިޔާލު ތަފާތު. އިނގޭތޯ މިސާލަކަށް ޓީޗިން ނޫނިއްޔާ ނަރުސްކަން މި ދެ ދާއިރާއަށް ބަލާފި ކަމަށް ވަންޏާ އަޅުގަނޑު ހިޔެއްނުވޭ ވަކި އެކި ތަފާތު މަރުހަލާ ތަފާތު ފަންތީގަ ތިބީކީ ވަކި އަންހެނުންނާ ފިރިހެނުން އެކި ތަފާތު ހުންނަހެނެއް. އަޅުގަނޑު ހީވަނީ މިސާލަކަށް ނަރުސްކަމުގަ އެންމެ ތިރިން ފެށިގެން ގޮސް އެންމެ މައްޗާ ހަމަޔަށް ހަމަ މި މުޅިންހެން އަންހެން ބޭފުޅުން ކަންނޭ ތިއްބަވަނީ. އަދި މިހާރަކަށް އައިސް ބަލާއިރު ސްކޫލްތަކުގަ ވެސް ހަމަ ގާތްގަނޑަކަށް ހަމަ އެންމެ މި އާދައިގެ ޓީޗަރުން ފެށިގެން ގޮސް ޕްރިންސިޕަލުންނާ ހަމަޔާ ހަމަޔަށް އަންނައިރު ވެސް ހަމަ ބޮޑަށް އެޑިއުކޭޝަން ދާއިރާ ވެސް ޑޮމިނޭޓް ކުރާތަން މި ފެންނަނީ އަންހެން ބޭފުޅުން. އެހެންވީމަ އޭގަ ވަކި ތަފާތު މި ފަންތިއެއް ނެތް. އެހެންނަމަވެސް އަޅުގަނޑަށް އެހެން ކަންތައްތަކެއް ވެސް އެބަ ފެނޭ އިނގޭތޯ. މިހާރު މިސާލަކަށް ދާދި ފަހުން އަޅުގަނޑު ބަލާލި ބެލުމުން ފެނުނު މި ޝަންގްރީލާ ރިސޯޓްގަ އިނގޭތޯ 105 އަންހެނުން މަސައްކަތް ކުރަމުން އެބަދޭ. އެހެންވީމަ އެއީ ގާތްގަނޑަކަށް އެތާ ވަޒީފާ އަދާކުރާ ކޮންމެ ފަސް މީހެއްގެ ތެރެއިން އެކަކީ އަންހެނެއް. އެހެންވީމަ އެއިން އެބަ ފެނޭ މެނޭޖްމަންޓުންނާ މީސްމީހުން އެ މި ކަންތައް ކުރާ ގޮތުން މި ދެކޭ ގޮތް ބަދަލުވެ އެކަން މަގުފަހިވެގެން ދާތަން އެބަ ފެނޭ. އިނގޭތޯ؟ ހަމަ އެހެންމެ އަޅުމެންނަށް އެކަމަކު މިސާލަކަށް މި އެއާ ޓެކްސީ ނޫނިއްޔާ މި ސީޕްލޭންތަކުގަ ޕައިލެޓުން ގޮތުގަ މި ފެންނަނީ އެންމެ އަންހެން ބޭފުޅެއް. އޭގެ ކްރޫއިންގެ ގޮތުގަ ވެސް އަޅުގަނޑުމެންނަށް އަންހެން ބޭފުޅަކު ނުފެނޭ. އެހެން ވަރަށް ބަޔަސްޑް މި ދެންނެވި ދާއިރާތައް ވެސް އެބަ ހުއްޓޭ އަދިވެސް ހަމަ. ތިހެން ވިދާޅުވީމަ އިނގޭތޯ ސިމާދު، ދެން ވެސް ސުވާލު އަޅުގަނޑު ތިބޭފުޅުންނަށް ދަންނަވާލަދޭނަން. ބައެއް ފަހަރު އެބަ ފެނޭ ހަމަ އަންހެނަކަށް ވަޒީފާ ދިނުމުގެ ގޮތުން މަތީ މަގާމްތަކަށް އަންހެން ބޭފުޅުން އިސްކުރާތަން. މި ނުވާނެތޯއޭ ފިރިހެނުންނަށް ކުރެވޭ ބޭއިންސާފަކަށް؟ މިއާ ދޭތެރޭ ކީއްތޯ ވިދާޅުވަނީ؟ އެންމެ ފުރަތަމަ ފިރިހެނެއްގެ ހައިސިއްޔަތުން ދަންނަވާނީ އެއްވެސް ބޭއިންސާފެއް ނޫން. އެއީ އަޅުގަނޑުމެންގެ އާބާދީގެ ދެބައިކުޅަ އެއްބައި. އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ މި ފުލް އިކޮނޮމިކް މި އެފިޝަންސީއެއް ދާކަމަށް ވަންޏާ އަންހެނުންނާ ފިރިހެނުން ބައިވެރިވާން. ދެން އަޅުގަނޑުމެންގެ ގާނޫނު އަސާސީގަ ހަމަ ތި ވިދާޅުވި ކަމަށް މި އިންނާނެ ބާރުވެސް އަޅާފަ އިނގޭތޯ. އެއީ އެއްވެސް ބޭއިންސާފަކަށް ނުވާނެ. އެއީ އަޅުގަނޑުމެން ބަލާލައިފި ކަމަށް ވަންޏާ ގޮތް ކިޔާ ގޮތް ނިންމާ މި ނިންމުންތައް ނިންމާ ހިސާބުގަ އަންހެނުން ވަރަށް ވަރަށް މަދު އިނގޭތޯ. އެހެންވީމަ ޕޮޒިޓިވް ޑިސްކްރިމިނޭޝަނަކީ އަޅުގަނޑު ދަންނަވާނެ ހަމަ ދިވެހިރާއްޖެ ކުރަން ޖެހިފަ ހުރި ކަމެކޭ. ވަކިން ޚާއްޞަކޮށް ބައެއް ދާއިރާތައް އެބަހުރި ހަމަ އެގޮތަށް ވިސްނައިގެން އެކަން ކުރަން ޖެހޭ ވެސް. ދެން އިން ސުވާލު އަޅުގަނޑު ކޮށްލާނެ އިނގޭތޯ. އަންހެނުން މަސައްކަތަށް ނުކުތީމަ ދެން ކާކުތޯ ގޭތެރޭގެ ޒިންމާތައް ނަގާނީ؟ ބޭރު މަސައްކަތު މީހުންތޯ ގެންނާނީ؟ ނޫނީ ގެންނަންވީ؟ އެއަށް އަޅުގަނޑު ތެދުފުޅެއް ތީ، އަނެއް އެބަ އަޅުމެންގެ މުޅި މުޖުތަމަޢުން އަންހެނުންނަށް އެބަ ވަރަށް ބޮޑު ޒިންމާއެއް ހަވާލުކޮށްފަ. އިނގޭތޯ؟ އެއީ މުޖުތަމަޢުން ހަވާލުކޮށްފަ އޮންނަ ޒިންމާއެއް. އެއީ ކުދިން ބެލުމާ މިކަހަލަ ކަންތައްތައް. އަނެއް އަޅުމެން ކުދިން ބަލަން އަޅުމެން މި ދަންނަވަނީކީ އެ ކުދިން އެއްލާލާފަ ނޫނީ ބޭރު މީހުންގެ އަތްމައްޗަށް ދޫކޮށްލާފަ، ނުކުމެ އާމްދަނީ ހޯދަން އުޅޭށެކޭ އެއް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ މި އެހެން ހުރިހާ ގައުމުތަކެއްގަވެސް ހަމަ ތަރައްގީ ވެފަ، ތަރައްގީ ވަމުން އަންނަ ގައުމުތަކުގަވެސް މި ޒިންމާ އަދާކުރަން ލުއި ގޮތްތަކެއް އެބަހުރި ކަނޑައެޅިފަ. އެއީ މިސާލަކަށް އެ ވަޒީފާ އަދާކުރަން ދާ ވަގުތު އެ މީހުން ބޭނުންވާ ބަޔަކަށް އޭގެ ތުއްތު ކުދިން ބެލޭނެ އިންތިޒާމް އެބަހުރޭ. އިނގޭތޯ ކަނޑައަޅާދީފަ ޑޭ ކެއާ ސެންޓަރ ކަހަލަ ތަންތަން ނޫނީ ކްރޭޝް ކަހަލަ ތަންތަން ވެސް ހުރޭ. ޔުނިވަރސިޓީ ތަންތާގަސް އަޅުމެން ކިޔަވަން އުޅުންއިރުގަސް ހަމަ ހުރޭ. އޭރަށް ހަމަ ކިޔަވަން ވެސް ނޫނީ އިގްތިޞާދީ ގޮތުން ވެސް ހަރަކާތްތެރިވާން އެމީހަކަށް އެ ހޯދަންޖެހޭ ވަގުތު ހޯދާދޭން އެބަ ޖެހޭ މުޅި މުޖުތަމަޢު ވެސް މަސައްކަތް ކޮށްދޭން. ދީނާ އެއްޗެއް އިތުރުކޮށްލަން ބޭނުންތޯ؟ މިހާރު ގޭތެރޭގެ މަސައްކަތް ނޫނީ ކުދިން ބެލުން އެއީކީއެއް، ޝާދިޔާ ވިދާޅުވި މުޖްތަމަޢު ހަމައެކަނި މިހެން މައިގަނޑު ގޮތެއްގަ އަންހެނުންނާ ހަވާލުކޮށްފަ އޮތަސް އެއީކީ ހަމައެކަނި އަންހެނުން ކުރަންޖެހޭ ކަމެއް ވެސް ނޫން ދެއްތޯ. އެ ދެމަފިރިންގެ ވެސް ވަރަށް ބޮޑު ހިއްސާއެއް އޮންނަ ކަމެއް. ޒިންމާއެއް އޮންނަ. ވަރަށް ބޮޑު ޒިންމާއެއް އޮންނަ ކަމެއް. ދެން އަނެއްކާ މި މަންމައެއް އަނެއް ކުދިންނަށް ދޭ ތަރުބިއްޔަތާ ބައްޕައެއް ދޭ ތަރުބިއްޔަތާ ވަރަށް ތަފާތުވާނެ. އެ ދެ ތަރުބިއްޔަތަކީ ހަމަ އެ ކުއްޖާ ވެސް ހަމަ ވަރަށް ފައިދާ ކުރާނެ ކަމެއް. މުހިންމު ވާނެ ދެ ތަރުބިއްޔަތެކޭ ދެއްތޯ. އެހެން. މީގަ އަޅުގަނޑު އަދި އިތުރުކޮށްލަން ބޭނުން ވާހަކައެއް އިނގޭތޯ. އަޅުގަނޑުމެން ގައުމުގަ މިއުޅޭ މީހުން ބޭނުންވަނީ އެންމެ ތަރައްގީވެފަ ތިބި ގައުމުތަކުގަ ހުރި ދިރިއުޅުމުގެ ފެންވަރު. އެހެން ކަމަށްވަންޏާ އަޅުގަނޑުމެން ބައިލަން އެބަ ޖެހޭތޯ އެ ގައުމުތަކުގަ ކަންތައް ކުރަނީ ކިހިނެއްތޯ. މިސާލަކަށް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ހަގީގަތުގަ ތި ވިދާޅުވި މައްސަލަ އިނގޭތޯ. ކުދިން ބަލާނީ ކާކުތޯ އެ ސުވާލު ކުރަންޖެހެނީ އަޅުގަނޑުމެންގެ މުޅި ސިސްޓަމް ބައްޓަންކޮށްފަ އިންނަ ގޮތުން. މާ ކުރިއްސުރެ މި އޮންނަނީ އަންހެނުން ތިބޭނީ ގޭގަ ކުދިން ބަލާށޭ، ފިރިހެނުން މަހަށް ދާނީ ނޫނިއްޔާ ވަޒީފާއަށް ދާނީ. އެހެން އެ ވިސްނުމުގަ އަޅުގަނޑުމެންގެ ހުރިހާ ކަމެއް ބައްޓަންވެފަ ހުރީ. އަޅުގަނޑު ދަންނަވާނެ ދެ މިސާލު އިނގޭތޯ. އެއްކަމަކީ ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ ކުދިން ސްކޫލަށް މި ގެންދަނީ މިސާލަކަށް ހެނދުނު 8 ނުވަތަ 9 ޖަހާއިރު ދާ ގޮތަށް ދެން ކުދިން ސްކޫލްގަ އެބަ ތިބޭ 3 ޖަހަންދެން. އެހެންވެ ވަޒީފާއަށް ދިޔުމުގަ މަންމަޔަކަށް މާބޮޑު މައްސަލައެއް ކުރިމައްޗެއް ނުވާނެ. އަޅުގަނޑުމެންގެ ހެލްތް ސެކްޓަރ ބަލާފި ކަމަށް ވަންޏާ ވެސް މިނޫނިއްޔާ ވަރަށް މަދު ގައުމެއްގަ ކަންނޭނގެ އޮންނާނެ އިނގޭތޯ ހޮސްޕިޓަލްގަ ބަލި މީހަކު، އާއިލާ މީހަކު ބަލިވެގެން ބާއްވާފިއްޔާ މި ކާރީގަ މީހަކު ހުންނަން ޖެހޭ އިނގޭތޯ. އެހެން ގައުމުތަކުގަ އެޑްމިޓް ކޮށްފިއްޔާ އެއީ ހޮސްޕިޓަލެއްގަ ތިބޭ ނަރުހުންނާ މި ފަރުވާ ދޭން ދެން ތިބޭ މީހުންގެ ޒިންމާއެއް. ހަމައެކަނި ވިޒިޓިން ވަކި ގަޑިގަޑިއެއްގަ މީހުން ދާނެ. އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ހަމަ ވާގޮތަކީ ތި ވިދާޅުވި ގޮތަށް އުމުރުން ދުވަސްވީ މަންމަޔަކު ނޫނީ ބައްޕަޔަކު ހުރި ކަމަށް ވަންޏާވެސް ހަމަ ކޮންމެ ތުއްތު ކުދިން ބެލުން އެކަންޏެއް ނޫން އިނގޭތޯ. ހަމަ ޓަސްލާފަ އަންހެނުންގެ ޒިންމާއަކަށް އެކަންވެސް ވެގެން އެބަދޭ މި އުމުރުން ދުވަސްވީ މީހަކު ބަލަން ވެއްޖެޔާ. ޝުކުރިއްޔާ އިނގޭތޯ. ދެން އަޅުގަނޑުމެން މި ބަލާލަނީ ވަރަށް ތަފާތު މަސައްކަތެއް ކުރަމުންދާ އަންހެން ބޭފުޅެއްގެ ވީޑިއޯއެއް. މި ވީޑިއޯއަކީ ޔޫއެންއެފްޕީއާ 39އަކާ ހުޅެވި މީޑިއާ ގުޅިގެން ތައްޔާރު ކުރައްވާފައިވާ ސަޅި އަންހެނުންގެ ސެގްމެންޓެއް. ބައްލަވާލައްވާ. މަމަނާރު ލާމަތޮޅު ގަމަކީ ވަރަށް މިންބޮޑު ރަށަކީ. ވަރަށް އުޅެން ފަސޭހަވާނެ، މަސައްކަތްކޮށްގެން އުޅެން އެނގިއްޖެ. ކޮންމެ ގޮތަކުން މަސައްކަތް ކުރިޔަސް، ފަޅުތެރޭ ވަރަށް ދަރަކެނޑިޔަސް، އަނެއް ޓެކްސީ ކެރިޔަސް، ކޮންމެ ކަމަކުން ވެސް ދޯ ލާރި ލިބެން ކޮޅުކޮޅަށް ހަމަ މިތާ. އަހަރެމެން ހަމަ އަމިއްލައަކަށް މަސައްކަތް ކޮށްގެން އުޅެން. ވަރަށް ކުޑަކުޑަ އިރުން ފަށައިގެން ހަމަ މަސައްކަތް ކުރަން ނުކުމެއްޖެ. ހަމަ ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރަން. ހަމަ ވަލުތެރެއަށް ވަދެ ހަމަ ފުރޮޅު ހިފައިގެން ވަދެ ދަރު ކަނޑައި، ދަރު ފަޅައި، ހަމަ ވިއްކައި، އެގޮތަށް އުޅެން. ސައިބޮއެގެން ގޮސް މެންދުރު 12 ޖަހަންދެން މަސައްކަތް ކޮށްފަ، ހުރިހާ ދަރުތައް ކަނޑައި އެއްތާކަށް ލާފަ، ޖަމާކޮށްފަ ދެން ހުންނަ ގޭދޮރަށް މެންދުރު ކާން. މެންދުރު ކައިގެން ވެސް އަނެއްކާ ހަމަ ދަނޑުން ގޮސް ދަރަ ކަނޑާން ގޮޅިލާފަ ހަވީރާ ހަމަ ދަރަ ފަޅައި މި ރަށަށް ވެސް ދަރަ ގަނޭ ދެން އޭރު. އެތަނަށް ވިއްކާލުމާ ލިބޭނެ ލާރި. ދެން މަ ހިޔާރު ކެރޭ ދުއްވަން އެއްޗެއް ގަންނަން. ދެން މިއޮއް ރައްޓެއްސަކު ކާރި ބުނެގެން މީހަކު ފުރަތަމަ ބުނެފި އެބައޮތޭ 15 ހާހަށް. އަނެއް ބުނާ ހުންނެ އަނެއް މަ ގަންނާމޭ އޭތި ހޯދައިދޭށޭ. އެހެން ދުއްވަން ފެށި މީހުން ބުނާ ޓެކްސީ ކެރުމަށް މާ ރަނގަޅަށް ވާނެ ދޯ. ދެން ހަމަ އެމީހުން ވަރަށް ގުޅާ ދެން މީހުން. ދެން ދަރަ މަސައްކަތް ވެސް ކެރަން، ޓެކްސީ މަސައްކަތް ވެސް ކެރަން. މަ ކާރު ދުއްވަންތާ މިހާރު 5 އަހަރު މި. އެއްވެސް ހާލެއްގަ އެއްވެސް ކަމެއް ނޯންނާނެ އަދި މިތާކަށް ދިމާވެފަ. ވަރަށް ގިނަ އެކްސިޑެންޓްތައް ވެސް ހިނގޭ. މާ ކޮންޓްރޯލް ނުކުރެވޭ ވަރަކަށް އަދި މާ ކާރު. ރޭގަނޑު އާ މަސްވެރިންނެއް 12 ޖަހާއިރު ގުޅިޔަސް، 3 ޖަހާއިރު ގުޅިޔަސް، 2 ޖަހާއިރު ގުޅިޔަސް ހަމަ ބަރާބަރަށް ހިދުމަތް ދީފަ އޮންނަ. ސީދާ ހަމަ ކޮންމެ ތާކު އޮތަސް ކޮންމެ މީހަކު ގުޅިޔަސް ބުނަން މި އޮންނަނީ މީނދި ހިސާބަކު މީނދި ގަޑިއަކު މަ ދެވޭނެ. ބަރާބަރަށް ގަޑިއަކު އޮންނާނަ މަ. އެހެންވީމަ އެ ފަސޭހަތައް މީހުން އެ ބަލައިގަންނަނީ ދޯ. ތިން ފިރިހެން ކުދިން ތިބޭނެ. ތިން ފިރިހެން ކުދިން އެމީހުންނަށް ހަމަ ހުރިހާ އެއްޗެއް ހޯދައިގެން ހަމަ ސްކޫލަށް ބޭނުންވާ ހުރިހާ އެއްޗަކާ އެމީހުންގެ ހުރިހާ ހަރަދެއް ކޮށްދޭނަން ހަމަ. މިހާރު އެއްކުއްޖަކު ހުންނާނެ ނިމިފަ. ޖީސީ ހަދާ ގްރޭޑް 10އަކުން މިތަނުން ނިމުނު. ދެން މިތަނުން ކިޔަވައިދޭން ހުރި ވަރަކަށް ހަމަ ތިން ކުދިންނަށް ވެސް އިރާދަކުރެއްވިއްޔާ ހަމަ ކިޔަވައިދޭން. ގޯއްޗެއް ނަގައިގެން މި ކާރަށް ލިބޭ ވަރަކުން ގޯއްޗަށް ހަރަދު ކުރަމުން މިދަނީ. ކިރާނެ މިހާރު މީރު ހިޔާ ކިރުވީ. ވަރަށް ބޮޑެތި ކަންތައްތައް އެބަ ކުރޭ އަންހެނުން. ދެން ނޭނގެނީ ގިނަ މީހުންނަށް ދޯ. އެކި ރަށްރަށުގަ ވީމަ ހަމަ އެހެން ހުންނަ ސަޅި އަންހެނުންތައް ވެސް ނޭނގެނީ. ވަރަށް ގިނަ ތަންތާ މީހުން ހަމަ ކާރަށް އަރާ ދަތުރުކޮށްފަ ހުންނާނެ. ހަމަ ވަރަށް ގިނަ މީހުން ބުނާނެ ހަމަ ވަރަށް ރަނގަޅަށް ކަމަކޭ. ދުވަހަކުވެސް ނުދެކެމުވޭ ތިމަންނަމެން އަންހެނަކު ޓެކްސީ ކުރަނީ ކަންނޭނގެ ފެންނަ ކަމަށް. އަޅުގަނޑު މިތާ ހަމަ މަ ކެރަންތަން ފަސް އަހަރަށޭ މިހާރު މި ވަރަށް ރަނގަޅަށް އާމްދަނީ ހަމަ ލިބޭ. އަދިވެސް ފުދޭވަރަކަށް އެބަކަންނޭނގެ އަންހެނުންނަކަށް ނުކުރެވޭނެ އެކަހަލަ ވިސްނުންތަކެއް. އެ ބައެއްފަހަރު ހަމަ އަންހެނަކު ކުރިމަތިލާފިޔަސް ބުނެފާނެ މީ ދެން ފިރިހެނުންގެ ވަޒީފާއެކޭ. ދެން ތިމީހުން ދާންވީ ނޫން ހެއްޔޭ ގެޔަށް. އެކަހަލަ އެއްޗެހި އަދިވެސް ހަމަ ވަރަށް ގިނަ ބުނެ އުޅޭ ދޯ. ވަރަށް ތަފާތު މަސައްކަތެއް ކުރާ އަންހެން ބޭފުޅެއް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ ޓެކްސީ ދުއްވައިގެން، މައިގަނޑު މަސައްކަތުގެ ޓެކްސީ ދުއްވުން މަސައްކަތަކީ. އެހެން ނޫންތޯ؟ ޓެކްސީ ދުއްވައިގެން ލާރި ހޯދައިގެން ދަރިންނަށް ވެސް އެ ޚަރަދުކޮށް، އަދި ހަމަ ގެއެއް ވެސް އެބަ އަޅަން މަސައްކަތް އެބަ ކުރޭ ދެއްތޯ؟ ކޮބައިތޯ ތިބޭފުޅުން ކޮންމެސް އެއްޗެއް މިއަށް ވިދާޅުވެފާނެތޯ؟ އާދެ، އަޅުގަނޑު ތި އާދަޔާ ހިލާފު މަސައްކަތެކޭ ވިދާޅުވީމަ އަޅުގަނޑު ހިތަށް އެރީ މާލޭގަ ހަމަގައިމުވެސް އެބަ އުޅޭ ދެއްތޯ ހަމަ ކާރު އެއްޗެހި ދުއްވާ ވަރަށް ގިނަ އަންހެނުން. ހަމަ އެއާއެއްކޮށް އަޅުގަނޑު އެއްކަލަ ސްޓީރިއޯޓައިޕުން ބޭރުވެވުނިއްޔޭ. މި އަޅުގަނޑުމެން ތެރޭގަ ކެއްކުން މި އޮންނަނީ ގޭތެރޭގަ އަންހެނުން އާމްދަނީ ނުލިބޭ ގޮތަށް ކުރަން. އެކަމަކު ފިރިހެނުން ގިނަ ފަހަރަށް އާމްދަނީ ލިބޭ ގޮތަށް ކުރީމަ އެއީކީ މައްސަލައެއް ނޫން. ހަމަ އެކަހަލަ ކަމެކޭ އަޅުގަނޑު ދަންނަވާނީ. އެކަލަ އަންހެނުން ވެސް ހަމަ އަނެއް ކާރު ދުއްވާ ހަދައޭ. އެކަމަ މިއަށް އާމްދަނީ ހޯދަން ޓެކްސީ ކުރަން ވީމަ މި އާދަޔާ ހިލާފު ކަމަކަށް މި ވަނީ. އަޅުގަނޑުމެންގެ ސަގާފަތާ ގުޅިގެން ދެއްތޯ މި ހުރިހާ ކަމެއް ވެސް މި އަންނަނީ. މި ސަގާފަތުގެ ތެރެއިން މި ދެންނެވި ބައެއް ކަހަލަ ކަންތައްތަކަކީ އަންހެނުން ކުރަން ނުވާ ކަންތައްތަކެއް ނޫނީ ހުތުރު ކަންތައްތަކެއް. ފިރިހެނުން ކުރަން ވެއްޖެއްޔާ ރީތި ކަންތަކާ ހަމަ އެއާއެކީގަ ގޭތެރޭގެ މަސައްކަތް އެ ފިރިހެނަށް ކުރަން ވެއްޖެއްޔާ ހުތުރު ކަންތައްތައް. ހަމަ ކުޑަކުޑަ ކަމެއް ވެސް ގޭތެރޭގަ ކޮށްލަން އެއީ އަޅުގަނޑުމެންގެ ސަގާފަތުގަ ވެއްޖެއްޔާ ފިރިހެނަށް ކުރަން ވެއްޖެއްޔާ ހަމަ ހަޑި ކަމެއް. އެހެންވެ އޭގެ ސަބަބުން ވެސް އެބަ އާދޭ އެއްކަލަ އަންހެން މީހާ މީ މުޅިން ގޭތެރޭގެ މީހަކަށް ވެގެން ގޭތެރޭގަ އިންނަން ޖެހޭ ކަހަލަ ކަންތައްތަކެއް މި ދިމާވަނީ. މި އަޅުގަނޑު ހީވަނީ އަޅުގަނޑުމެންގެ ގައުމުގަ މި ކުރީގަ ވަރަށް ބޮޑަށް މިއޮތީ މަސްވެރިކަމާ ދަނޑުވެރިކަން ދެން ފަތުރުވެރިކަން އެކަހަލަ ގޮތަކަށް މިއޮތީ އޮވެފަ. މިހާރު އެހެންނަމަވެސް މިދަނީ ވަރަށް ބޮޑަށް ބަދަލުވަމުން. އަޅުގަނޑުމެންގެ މި ބޭންކިން ސެކްޓަރޔާ އަދި މުވާސަލާތީ މި ޚިދްމަތްތަކާ މިކަހަލަ ކަންތައް އިތުރުވަމުން ދާވަރަކަށް އަޅުގަނޑު ހީވަނީ މި އަންހެން ބޭފުޅުންނަށް ވެސް ވަޒީފާގެ ކުރީގަ އެއްވަރަށް ވުރެ ފުރުސަތުތައް އިތުރުވެގެން ދާނެހެން. އަދި އެހެންނަމަވެސް ވަރަށް ބޮޑަށް ފެނޭ އިނގޭތޯ މި ސަރވިސް ސެކްޓަރއަކީ ހަމަ އިންޖިނިއަރިން ދާއިރާޔާ މި ބަޔޯޓެކްނޮލޮޖީ ކަހަލަ ދާއިރާތައް ވެސް އަންނާނެ އިތުރުވަމުން. އެހެންވީމަ އެފަދަ ދާއިރާތަކުން އަންހެނުންނަށް ފުރުސަތު ލިބިގެން ދިޔުމަކީ ވެސް ހަމަ މުހިއްމު ކަމަކަށް ވާނެ އިނގޭތޯ ކުރިއަށް އޮތްތަނުގަ. އަދި އަޅުގަނޑުވެސް އިތުރަށް ހަމަ އޮޅުންފިލުވާލަން ބޭނުންވަނީ އެހެން ކޮންކަހަލަ ގޮންޖެހުންތަކެއްތޯ ނޫނީ ކޮންކަހަލަ ދަތިތަކެއްތޯ ޚާއްޞަކޮށް އިޤްތިޞާދުގަ ބައިވެރިވުމުގެ ގޮތުން އިނގޭތޯ މަސައްކަތް ކޮންކަހަލަ ދަތިތަކެއްތޯ މި ހުންނަނީ؟ އަޅުގަނޑު ތިޔަ ކުރުކޮށް އެއްޗެއް ދަންނަވާލަން އިނގޭތޯ. އެއީ އަޅުގަނޑު މި ވިމެން އެންޓަޕްރިނިއާސް އެސޯސިއޭޝަން ސައިޑުން ވެސް އަޅުގަނޑުމެން އެބަ ފުދޭވަރެއްގެ މަސައްކަތްތަކެއް އެބަ ކުރަން. އަތޮޅުތަކުގަ ވެސް އެބަ ބަލަން ކޮބައިތޯ އަންހެނުން މަސައްކަތަށް ނުނިކުމެ ގޭތެރޭގަ މި ތިބެން ޖެހޭ އެންމެ ބޮޑު ސަބަބަކީ. ދެން އެގޮތަށް އަޅުގަނޑުމެން މީހުންނާ ވާހަކަ ދައްކައިގެން އަމިއްލައަށް ގޮސް މީހުންނާ ވާހަކަ ދައްކައިގެން ބަލާއިރުގަ މި ވާގޮތަކީ ހަމަ ފެށުނުއިރުވެސް އަޅުގަނޑު ދެންނެވި ފަދައިން އެބަ ތިބި ވަރަށް ހުނަރުވެރި ބޭފުޅުން. އަންހެނުން އެބަ ތިބި. އެހެންނަމަވެސް އެމީހުންނަށް މަސައްކަތަށް ނިކުތުމުގަ އެބަ ދިމާވޭ ހުރަހެއް. އެ ދިމާވާ ހުރަހަކީ ފުރަތަމަ ކަމަކީ ފައިސާގެ ގޮތުން އެމީހުންނަށް ފަށައިގަނެވޭކަށެއް ނޯވޭ. އެއިން ހުރަހަކަށް މި ދިމާވަނީ. އަދި ބެންކަށް ދިޔަސް އެމީހުންނަކަށް ފަސޭހަކޮށް އެކަމެއް ނުވެސް ވާނެ. އެއީ ބެންކަށް ގޮއްސަ ދައްކާނެ ކޮލެޓްރަލް އެއްޗެއް އެމީހުންގެ ނޯންނާނެ. އެހެން އަންހެނުންނަށް އެބަ ދިމާވޭ އެއް މައްސަލައެއްގަ މި ފައިސާގެ ދަތިކަން. ދެން މި ދިމާވަނީ މަސައްކަތެއް މިސާލަކަށް ގޭތެރެއިން ފަށައިގެން ވެސް އޭނަ ކުރެވޭނެ ކަހަލަ މަސައްކަތެއް ދިމާވާއިރު އެއްކަ ކުދިން ބައިތިއްބާފަ އޭނަ މަސައްކަތް ނުކުރެވުން. ނުވަތަ ދެން އޭނަ އެ މަސައްކަތެއް ކުރަން ވެއްޖިއްޔާ ގޭތެރޭގަ ދެން ހުރި ހުރިހާ ކަމެއް ހުއްޓެނިއްޔޭ. އެހެންވީމަ އޭނައަށް އޭނަގެ މައްޗަށް ހުންނަ މީހެއްގެ ސަބަބުން އޭނައަށް އެބައާދޭ ހުރަހެއް ތިކަން ހުއްޓާފަ ދެން ނުނިކުންނާށޭ. ދެން އަޅުގަނޑުމެން އެމީހުންނާ ވާހަކަ ދައްކާއިރުގަ އެބަ ބުނަން އެހެން ނަހަދާށޭ، ގޭތެރޭގަ އިނދެގެން ކުރެވޭ ކަމެއް ކޮށްގެން ކޮންމެސް އާމްދަނީއެއް ހޯދޭތޯ ބަލާށޭ. އެއީ މި ކިޔާ ފައިސާގެ ގޮތުން މިނިވަން ވުމަކީ. ފައިސާގެ ގޮތުން މިނިވަން ވެގެން ނޫނީ ހަގީގަތުގަ އަޅުގަނޑުމެންނަކަށް ހަމަޖެހޭ ދިރިއުޅުމެއް އާއިލާއެއްގެ ނުލިބޭނެ. އެންމެ މީހެއް ކުރާ މަސައްކަތަކުން އަމްދުން މިހާރު މި ޒަމާނަށް ބަލާއިރުގަ އަޅުގަނޑު މާލެއަށް ބަލާލިޔަސް މިއުޅެނީ ދިރިއުޅޭނެ ކޮޓަރިއެއް ވެސް ކުއްޔަށް ހިފައިގެން. އެހެން އުޅޭއިރުގަ އެބަޖެހޭ ދެމަފިރިންނަކީ ވެސް މަސައްކަތް ކުރާ ދެމަފިރިންގެ ގޮތުގަ ވެގެން އާމްދަނީ ހޯދަން. އެކަމް ވަރަށް ބޮޑެތި ހުރަސްތައް މިގޮތަށް މި ދިމާވަނީ. ދެން އަނެއްކާ ފަހާ މީހާ. އަޅުގަނޑުމެންނަށް ފެނިފަ އެބަހުރި ހަމަ ރަނގަޅަށް ފަހާ އަތްތެރި މަސައްކަތް ކުރާ މީހާ އޭނަ ފަހަން ނިކުމެ އެ ގޭތެރޭގަ ވެސް ފިހާރައެއް ހަދަން އިންނަން ވެއްޖިއްޔާ އޭނައަށް އެބަ މަނާ ކުރޭ އެކަން. އެތާނގަ އޭނަ އިނދެގެނެއް ނުވޭ. ދެން އޭނަ މި ޖެހެނީ ބޭރުން މީހަކު ގެނެސް އެތާނގަ ބައިންދަން. މިސާލަކަށް ބަންގްލަދޭޝުން ނޫނީ އިންޑިއާ މީހަކު ގެނެސް ފަހަން މި ބައިންދަނީ. ބައިންދާއިރު އޭނަ އެ ބޭނުންވާ ގޮތަކަށް ހަގީގަތުގަ އެ މަސައްކަތެއް ކުރިއަކަށް ނުދޭ. އެ މީހާ ދެން ނިންމާފަ ރޭގަނޑު އެ ބަންދު ކުރާ ގަޑީގަ ގެންގޮސް ފައިސާ ހަވާލު ކުރީމަ ހަވާލުވީ. އެ ލިބޭ، އޭނަ ދޭ އެއްޗެއް މި ލިބޭ. އޭނަ ދޭ އެއްޗެއް. އެހެންވީމަ ހަގީގަތުގަ އެއްކަލަ އަންހެން މީހާއަކަށް ނޭނގެ ކިހާވަރެއްގެ އާމްދަނީއެއް ކަމެއް ވެސް އެތަނަށް އެދުވަހު ލިބުނީ ވެސް. އޭނަ އެތަނަށް ނިކުމެ އެތަން ބަލަން ހަމަ ބައެއް އަންހެނުން އެބަ ބުނޭ ހަމަ މަނަލޭ ތިމަންނެ. ތިމަންނެކޭ އެކަމެއް ނުކުރެވޭނެ. އެހެން. އަޅުގަނޑު ދީނާއާ ކޮށްލަން ބޭނުންވާ ސުވާލަކީ ދީނާ ފެމިލީ، އާއިލާގެ ވިޔަފާރީގެ މަސައްކަތް ކުރައްވަނީ. ކޮބައިތޯ ދީނާއަށް މަސައްކަތުގެ މާހައުލުގަ ދިމާވެފަ ހުންނަ ދަތިތަކަކީ އަންހެން ބޭފުޅަކަށް ވީމަ؟ އަޅުގަނޑު ހީވަނީ ދެންމެ ފެނިގެން ދިޔަ ވީޑިއޯގަ ވިދާޅުވިހެން އެއްކަ މީހުންނަށް ހީވަނީ އަންހެނަކަށް ވީމަ ނުކުރެވޭނެ. އެއީ ހަމަ ވަރަށް ތެދު ވާހަކައެއް ކަންނޭނގެ. އަދި ހަމަ މި ވިޔަފާރީގެ މާހައުލަކު ނޫން، ހަމަ އޮފީސްތަކުގަވެސް ވަރަށް ގިނައިން ފެންނަ ކަމެއް ދެއްތޯ މި އަންހެނުން މިހާރު ވަޒީފާ އަދާ ކުރާއިރުވެސް މި ތިބެނީ ތަންކޮޅެއް ޖޫނިއަ ލެވެލްއެއްގަ. ދެން ނޫނިއްޔާމުން އެ މިޑް ލެވެލް މެނޭޖްމަންޓްގަ ތިބިދާނެ. އެކަމަކު ވަރަށް މަދުވާނެ އެއްވެސް ކުންފުންޏެއްގަވެސް މި އަނެއް އެންމެ މި ކަންތައްތައް ނިންމުމުގެ މި ފެންވަރުގަ ތިބޭ އަންހެނުން. އެއީ ހަމަ އަނެއް މި ޕްރޮމޯޝަނާ އެއްޗެހި މިހެން އަނެއް އެ ފުރުސަތު ލިބޭއިރުގަވެސް ހަމަ ވަރަށް ގިނަ ފަހަރަށް އެ އަންހެނަކާ ފިރިހެނަކާ މިހެން ތިބިއްޔާމު އަދި ހަމަ އަނެއް ހަމަ އަންހެން މީހާވެސް ހަމަ ފިރިހެން މީހާވެސް އަނެއް މި އިލްމީ ރޮނގުން ވެސް އަދި މި މިހެން ގޮތްގޮތުން ވެސް ހަމަ އެ ގާބިލިއްޔަތުކަމެއް ލިބިފަ ތިއްބަސް ހަމަ ގިނަ ފަހަރަށް މި އިސްކަން މި ދެވެނީ ފިރިހެނަކަށް އެ އަނެއް ކުރިއަށް ދާން. ދެން މި އޮންނަ ވިސްނުމެއް ކަންނޭނގެ އަންހެނަކަށް ވެއްޖިއްޔާމުން އެ ކުރިން ވެސް މިސާލު ދެއްކުނު ވާހަކައާ ގުޅިގެން އެ އާއިލާއަށް ދޭން ޖެހޭ ވަގުތުތަކާ ގޭގެ މަސައްކަތާ މި ހުރިހާ ކަމަކާ ހެދި ނުވާނެޔޭ. ދެން ހަމަ އޭގެ އިތުރުން ތި ވިދާޅުވި ގޮތަށް މިހާރު ވިޔަފާރީގެ ވަރަށް ބޮޑަށް ދިމާވާ ކަމެއް މި އަންހެނުން ވަރަށް މަދުވާނެ މި ވިޔަފާރީގަ މިހެން އިސްކޮށް އުޅޭ. ގިނަ ފަހަރަށް މި އުޅެނީ ފިރިހެނުން. ދެން ހަމަ ވަރަށް ގިނަ ފަހަރަށް މި ވިޔަފާރިތަކާ ބެހޭ ބައްދަލުވުންތަކުގަ ހަމަ ގިނައިން ތިބޭނީ ފިރިހެނުން. ދެން ހަމަ ވަރަށް ބައެއް ފަހަރަށް ދިމާވާނެ ފިރިހެނުން ވެސް އަދި އަންހެނުން ވެސް އަންހެނަކު އިސްކޮށް ހުރެ އޭނަ ރިޕޯޓް ކުރަން ޖެހުނީމަ މިހެން ކުޑަކޮށް ފަސް ޖެހޭ. އެހެންމަ އެ އަންހެނަކަށެއް ނޭނގޭނެ ކަންތައް ކުރަންވީ ގޮތެއް. އަދި ގިނަ ފަހަރަށް މި ފިރިހެނުން ވިޔަފާރީގަ މި މާހައުލުގަ ގިނައިން ވެސް އެކްސްޕެކްޓް ކުރާނީ އެމީހުން ކަންތައް ކުރާ ގޮތަށޭ އަންހެނަކުވެސް ކުރަން ޖެހޭނީ. ކޮންމެހެން އެހެން ވާކަށް ނުޖެހޭ. ކަންތައް ކޮށްފާނެ ތަފާތުކޮށް އަންހެނަކު. އެކަމަކު އެ ކުރަން ޖެހޭ މަސައްކަތްކޮށް ނިންމެންޏާމުން އެއީކީ މައްސަލައެއް ނޫން ދެއްތޯ؟ އަނެއްކާވެސް އަޅުމެން ކުޑަ ބްރޭކެއް ނަގާނަން. ބްރޭކަށް ފަހު މައުޟޫޢާގެ އަނެއްކާވެސް ކުރިއަށް ދާނަން. 2015 ވަނަ އަހަރު ތިބާ ހުންނާނީ ކޮން ހިސާބެއްގަ؟ އަހަރެން ހުންނާނީ ސާސް ކަޕް ލަނޑުދަނޑިތައް ހާސިލު ކޮށްފައިވާ ރާއްޖެއެއްގަ. އެއީ އަހަރުމެންގެ ހައްގެއް. ދިރިއުޅުން އާރާސްތު ކުރުމަށްޓަކާ އަހަރުމެންނަށް ކުރެވިދާނެ ކިތަންމެ ކަންކަމެއް އެބަހުރި. ކުޑަކަމަކުން ވެސް ހެޔޮ ބަދަލެއް ގެނެވިދާނެ. އެއީ އަހަރުމެން އެންމެންގެ ޒިންމާއެއް. އެކަންތައްތައް ހާސިލު ކުރަމާ ބަހީ. މި މެސެޖް ގެނެސްދިނީ އަލިފްދާލާ އެސްޓީއޯ ގުޅިގެން. ޕްރޮގްރާމަށް މަރުޙަބާ. އަޅުގަނޑުމެން މިހާރު މަޝްވަރާ ކުރަމުން މި ގެންދަނީ އިޤްތިޞާދީ ހަރަކާތްތަކުގަ އަންހެން ބޭފުޅުން ބައިވެރިވުމުގަ ދިމާވާ ގޮންޖެހުންތަކާ ބެހޭ ގޮތުން. އެގޮތުން ޝާދިޔާ އަދި އެއްޗެއް ވިދާޅުވަން ބޭނުންފުޅުވާ؟ އާދެ، އަޅުގަނޑު ކުރިން ދެއްކެވި ވާހަކައިން އިތުރުކޮށްލަން ބޭނުންވީ، އަޅުގަނޑުމެންގެ ތެރޭގަ ހަމަ އެންމެނަސް ވަރަށް އާއްމުކޮށް މިހާރު އެނގޭ ވާހަކައެއް ކަންނޭނގެ ކޮންމެ ތިން އަންހެނަކުން އެއް އަންހެނަކީ ކޮންމެސް އިރެއްގަ މީހެއްގެ ހަޔާތުގަ ކޮންމެސް ކަހަލަ މި ހާނީކައެއް ތަހައްމަލް ކޮށްފަވާ މީހެއްކަން. އަސްލުގަ މިކަހަލަ ހާނީކަތައް ތަހައްމަލް ކުރާ ނޫނީ އެބިއުސް ކޮންޓިނިއުސްލީ ގޭތެރޭގަ ތަހައްމަލް ކުރާ ކަމަށް ވެއްޖިއްޔާ، އޭނާ ވަރަށް ސިއްހީ ގޮތުން އެހާ ދުޅަހެޔޮއެއް ނުވާނެ މަސައްކަތުގެ ދާއިރާއަށް ނުކުންނާކަށް. އަނެއްކާ އޭނާގެ ނުހުންނާނެ ހިތްވަރެއް ޖޯޝެއް. އެހެން އެ ހަމަ ވަރަށް ބޮޑު އެއް ހުރަހަކަށް ވާތީ ހަމަ އެ ވާހަކަ ފާހަގަކޮށްލަން ބޭނުންވީ. ހަމަ އެއާއެކު ހަމަ ވަޒީފާގެ މާހައުލުގަ އަންހެނުންނަށް މި ވަރަށް އެހެން ކަހަލަ ގޮތަކަށް ޖިންސީ ފުރައްސާރަ ކުރުމާ މިކަހަލަ ކަންތައްތައް އޮފީސް މާހައުލު ތެރޭ، ވަޒީފާ މާހައުލު ތެރޭ ހަމަ ވަރަށް ގިނައިން ދިމާވޭ. އެހެންވީމަ އެއީވެސް ހަމަ ވަރަށް ބޮޑު ހުރަހެކޭ. އަޅުގަނޑު އަދި އިތުރުކޮށްލަން ބޭނުން އިނގޭތޯ މި އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ދާދި ފަހުން މި ފާސްކުރެވިގެން ދިޔަ ވަޒީފާއާ ބެހޭ ގާނޫނުގެ ސަބަބުން ވެސް ހަގީގަތުގަ އަންހެން ބޭފުޅުންނަށް ވަޒީފާގަ ބައިވެރިވުމަށް މި ހުރަސްތަކެއް އެބަ ދިމާވޭ. އެގޮތުން އެންމެ ފާހަގަކުރެވޭ ކަމަކީ މިހާރު ވަޒީފާއާ ބެހޭ ގާނޫނު މި އޮންނަނީ ވަރަށް މި ދަންނަވާލިދާނެ ހަރުކަށި ކަހަލަ ގޮތަކަށޭ. އިނގޭތޯ ވަރަށް ގިނަ އެއްބަސްވުންތަކާ، މި ގަޑިތަކާ ވަރަށް ގިނަ ކަންތައްތައް މި އޮންނަނީ ވަރަށް ބޮޑަށް ޑިފައިން ކޮށްދީފަ ގާނޫނުގަ. މިހެން މި ވާގޮތަކީ ޕާޓް ޓައިމް ވަޒީފާތައް ގާތްގަނޑަކަށް ދިވެހިރާއްޖޭން މިހާރު މި ވަޒީފާއާ ބެހޭ ގާނޫނު ދަށުން ވިސްނާއިރުގަ ގާތްގަނޑަކަށް އުވިގެން ގޮއްސަ މިވަނީ. އެހެންވީމަ ތުއްތު ކުދިން ގެންގުޅޭ އަންހެނަކަށް ވިޔަސް ނުވަތަ ގޭގަ އެހެން ކަހަލަ މަސައްކަތްތަކެއް ހުރި މީހަކަށް ވިޔަސް ވަރަށް އުނދަގޫވޭ ހަގީގަތުގަ މި ވަޒީފާ ހޯދުމަށް. އަދި ހަމަ އެއާއެކީ އަޅުގަނޑު ފާހަގަކޮށްލަން ޖެހޭ އިނގޭތޯ ބިދޭސީން އިތުރުވަމުން ދިޔުމުގެ ސަބަބުން ދިވެހިރާއްޖެ އަންނަ ބިދޭސީންނަކީ ގިނަ ފަހަރަށް ވަރަށް މި ދަށް މުސާރައެއްގަ މަސައްކަތް ކުރާ ބައެއް. އަދި ވަރަށް ގިނަ ގަޑިތަކެއްގަ. އެހެންވީމަ މި ބައެއް އަންހެނުންނަށް އަދި ފިރިހެނުންނަށް ވެސް ހަމަ މި ދިވެހިރާއްޖޭގެ ވަޒީފާ މި އަދި އިޤްތިޞާދީ ހަރަކާތްތަކުގަ ބައިވެރިވުމަށް އެޅޭ ހުރަހަކަށް ވެގެންދޭ. އަޅުގަނޑުމެންގެ ތެރޭގަ 1 ލައްކަޔާ ގާތްކުރާ އަދަދަކަށް މިހާރު ބިދޭސީން އެބަތިބި. ދެން އަޅުން ފަހު ސުވާލެއް ގޮތުން އިނގޭތޯ ތިބޭފުޅުންނާ ކޮށްލަން ބޭނުންވަނީ، އަންހެން ބޭފުޅުން އިޤްތިޞާދީ ހަރަކާތްތަކުގަ ބައިވެރިވުމަށް އެ މިނިވަންކަން ދިނުމަށްޓަކާ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ ކުރެވޭނީ؟ އަޅުގަނޑުމެން މިނިވަންކަން ދިނުމަށްޓަކާ އެބަޖެހޭ އަންހެނުން ވެސް ބާރުވެރިކުރުވަން. ބާރުވެރިކުރުމަށް އަޅުގަނޑު މި ބުނާ ބަހުގެ މާނަޔަކީ ކޮންމެހެނެއް އެހެން މީހަކަށް ނޫނީ ފިރިހެނަކަށް ވެސް އޭނާގެ ބާރު ފޯރުވުމެއް ނޫން އިނގޭތޯ. އެއީ މިސާލަކަށް އޭނާގެ ތެރޭގަ އެ ބާރު ލިބުން، އޭނަޔަށް މިނިވަންކަމާ އެއްކޮށް ކަންކަން ކުރުމުގެ އިހްތިޔާރު ލިބި، އަދި އެކަމަށް އޭނަޔަށް ފިޔަވަޅު އަޅަން އެނގުމާ ކެރުން އިނގޭތޯ. އެއީ މިސާލަކަށް މީހަކު ބަލިވެއްޖެ ކަމަށް ވެއްޖިއްޔާ، އޭނަ ކޮންމެހެން ނުޖެހޭ އެހެން މީހަކު އަންނަންދެން ހުންނާކަށެއް އޭނަ ޑޮކްޓަރަށް ދާކަށް. އެކަނި ހަމަ ދާންވީ ޑޮކްޓަރަށް ދައްކާލަން. އެކަހަލަ ކަންތައްތައް ނޫނިއްޔާމު ހިދުމަތެއް ހޯދަން ބޭންކަށް ދާންވީ. އޭނައަށް އެކަމަށް ކެރުން ނޫނިއްޔާ އެކަން ކުރާނެ ކުޅަދާނަކަން ލިބުން އެކަން އަޅުގަނޑުމެން ޖެހެނީ. ވަރަށް ބޮޑަށް ޖެހިލުންވޭ ދެއްތޯ؟ އާދެ، އާދެ. ބުނާތީވެ. އެއީ އަޅުގަނޑުމެންގެ މާހައުލު އޮންނަނީ މިކަހަލަ ގޮތަކަށް. މިސާލަކަށް ބޭންކަށް ގޮސް ބޭންކު ތެރޭގަ ތިބޭނެ ވަރަށް ގިނަ ފިރިހެނުން. ދެން ހަމަ އެއާއެކު އަންހެނަކަށް ވެއްޖެއްޔާ މިއުޅެނީ ކުދިން ގޮވައިގެން ގިނަ ފަހަރަށް. އެހެންވީމަ އެކަހަލަ މާހައުލަކަށް ގޮސް އެހާ ގިނަ ވަގުތެއް ވެސް ނުލިބޭނެ ތިބޭކަށެއް އެތާގަ ނަންބަރަށް ޖެހެންދެނެއް. ހަމަ އެއާއެކު ކުދިން ގޮވައިގެން ގޮއްސިޔާ ކުދިންނަކަށް އެތާކު އެ ކުދިންނަށް އެހާ ރައްޓެހި މާހައުލަކަށް ނުވާތީ އެމީހުންނަށް އެތާ އަޑުގަދަ ނުކުރެއް ނުވެ ތިބެވޭ. ނުތިބެވޭތީ އެހެން މީހުންނަށް އުނދަގޫވޭ. ދެން އެހެންވެ މި އެހާ ބޮޑަށް އަންހެނުންނަށް މިކަމަށް އަހުލުވެރި މާހައުލެއް ވެސް ނޫން މި އޮންނަނީކީ. އާދެ. އުނދަގޫ ވެސް ވޭ ދެއްތޯ. އެ ކޮންމެހެން އެމީހުންނަށް އެކަށޭނެ މާހައުލެއް ނޫން ކަހަލަ ގޮތަކަށް މި ފެންނަނީ. އެހެންވީމަ އޭގެ ބަދަލުގަ ހަމަ އެންމެން ވެސް މި ބާރުވެރި ކުރުވަންވީއޭ މިކަހަލަ ކަންތައްތައް ފަހިކޮށްދޭން ހިދުމަތްދޭ ތަންތަނުގަ ވެސް މިކަހަލަ ގޮތަށް އަންހެނުންނާ ފިރިހެނުންނަށް ވެސް ކުދިން ތިބޭ މީހުންނަށް ވެސް އައިސް ފަސޭހަކަމާއެއްކޮށް ހިދުމަތް ލިބެން ހުންނަ ކަހަލަ މާހައުލު އަޅުގަނޑުމެން ތެރޭގަ މަދީ. ހަމަ ނެތޭ ބުންޏަސް ހަމަ އެއީ ދޮގަކަށް ނުވާނެ. ވަޒީފާއަށް ނިކުންނަން އުޅޭއިރުވެސް އެ މައްސަލަ އެބަ ދިމާވޭ އިނގޭތޯ. އެއީ ބައެއްފަހަރަށް އޭނަ ދާން ބޭނުންވާ ވަޒީފާއަށް ދާން ވެގެން އުޅޭއިރު އަޅުގަނޑުމެންނަށް ހަމަ މަދުން ނަމަވެސް އާއިލާ ތެރެއިން އެބަ ބުނެވޭ ތީ ދެން ކޮން ކަހަލަ މަސައްކަތަކަށް ހެއްޔޭ ދާން އުޅެނީ؟ ތިކަމެއް ނުކުރުވޭނެ. މިކަހަލަ ބަސްބަސް ބުނީމަ މި ވާގޮތަކީ އެއްކަލަ ކުއްޖާ ކިތަންމެ ބޮޑަށް ބޭނުންވެފަ ހުންނަސް އޭނާގެ އަމިއްލަ ނަފްސަށް އޭނައަށް ކުރެވޭ އިތުބާރު އެބަ ކުޑަވެގެންދޭ. އޭނާ އަމިއްލައަށް ވެސް ދެން އޭނަ ގަބޫލު ކުރެވޭނީ ތިމަންނަ ދެން މިއަށް ގޮސް މިތަނަށް ގޮއްސިޔަކާ ތިމަންނަ އެކަން ނުކުރެވޭނެ. އެއްކަލަ އަނެއްހެން ދަންނަވަންޏާ އޭނާގެ އަމިއްލަ ހަށިގަނޑު އޭނަޔަށް މި ކޮންޓްރޯލް އަމިއްލައަށް ނުކުރެވިފަ އަދި އެއާއެކީގަ އަމިއްލަ ނަފްސަށް އިތުބާރު ނުކުރެވުމުގެ ސަބަބުން އޭނަގެ ނުހުރޭ އެހާ ބާރެއް ނިކުމެގެން އުޅޭކަން. އެކަން ރަނގަޅު ކުރެވޭނީ އަޅުގަނޑުމެން މުޖުތަމަޢުގަ ހަމަ އާއިލާއިން ފެށިގެން ބޭރުގަ ވެސް ވަޒީފާތަކުގަ، ވަޒީފާ ދޭ ފަރާތްތަކުން ވެސް މި ހުރިހާ ފަރާތެއްގެ އެއްބާރުލުމާ ވިސްނުން އެ ބަދަލުކޮށްގެންނޭ އަޅުގަނޑު ދަންނަވަނީ. ނޫނީ ކެރުންތެރިކަން ވެސް އެބަ ދަށަށްދޭ. ފަހަތަށް ޖެހެވޭ ގޮތް އެބަވޭ. އަޅުގަނޑު ދަންނަވާނީ އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ކުރަން މި ޖެހޭ ކަމަކީ ހަމަ ވަޒީފާއަށް ދާ ގަޑިއާ މި ސްކޫލަށް ކުދިން ދާ ގަޑިއާ މި ދެ ގަޑި ދިމާކުރުން އިނގޭތޯ. އެހެންވީމަ މި ސްކޫލްގަ ކުދިން ހޭދަކުރާ ގަޑި އެބަ ޖެހޭ އިތުރުކުރަން. އެއްދަންފަޅިއަށް ސްކޫލްތައް ބަދަލުވެގެން ދިޔައިމަ އަޅުގަނޑުމެން ހީވަނީ އޭގެ ވަރަށް ރަނގަޅު ނަތީޖާއެއް ހާސިލުވެގެންދާނެ. ދެވަނަ ކަމަކަށް ކުރިން އަޅުގަނޑު ފާހަގަކޮށްލިހެން ހޮސްޕިޓަލްގަ މިސާލަކަށް ނުވަތަ އުމުރުން ދުވަސްވީ މީހުންނަށް އެހީވެދޭ ތަންތަން ހުންނަން އެބަ ޖެހޭ މި ގައުމުގަ. އޭރުން ވެސް މި ވަޒީފާއަށް މި އަދި އިޤްތިޞާދީ ހަރަކާތްތައް ހަރަކާތްތެރިވާން ބޭނުންވާ މީހުންނަށް ފުރުސަތު އިތުރުވެގެންދާނެ. ހަމައެގޮތަށް ތިންވަނަ ކަމަކަށް އަޅުގަނޑުމެން އެބަ ޖެހޭ މި ތުއްތު ކުދިންނަށް އަޅާލާ އެ ކެއާ ދޭނެ މި ޑޭ ކެއާ ސެންޓަރތަކެއް، ޚާއްޞަކޮށް މާލެ ކަހަލަ ގިނަ މީހުންތަކެއް ދިރިއުޅެމުންދާ އަދި ގިނަ ވަޒީފާތަކެއް ހުންނަ ތަންތަނުގަ އެ ޚިދުމަތް ދޭން އެބަ ޖެހޭ އިނގޭތޯ. އަޅުގަނޑު ހީވަނީ މި ތިން ކަންތައް ކޮށްފި ކަމަށް ވަންޏާ ހަމަ ގައިމުވެސް ވަޒީފާ އަދި އިޤްތިޞާދީ ހަރަކާތްތަކުގަ އަންހެނުންނަށް ބައިވެރިވުމުގެ ފުރުސަތު އިތުރުވެގެން ދާނެ އިނގޭތޯ. ދީނާ. އަޅުގަނޑު ސިމާން ކުރިން ފާހަގަކުރެއްވި ގޮތަށް މިސާލަކަށް މި ވަޒީފާއާ ބެހޭ ގާނޫނު ގަވާއިދުގަ މި ހުންނަ ހަރުކަށި ކަންތައްތައް، އެ ކަންތައްތައް ރަނގަޅު ކުރަން ވެސް އެބަ ޖެހޭ. އެހެންމަ އެ އިންސްޓިޓިއުޝަން ލެވެލްއުން ވެސް ކުރަން ޖެހޭ ކަމެއް. މިސާލަކަށް މި އަނެއް މެޓަރނިޓީ ލީވް އިތުރު ކުރާތީ ބައެއް ފަރާތްތަކުން ޖެހިލުން ވެދާނެ އަންހެނުންނަށް ވަޒީފާ ދޭން. އެހެން ވެއްޖިއްޔާ މެޓަރނިޓީ ލީވް އިތުރު ކޮށްފަ އެކަމަކު ވެސް އެ އަނެއް ޕްރައިވެޓް ސެކްޓަރ ވެސް އެ ކޮންމެސް ކަހަލަ އެހީއެއް ފޯރުކޮށްދޭން ސަރުކާރުން ކޮށްދެވޭނީ ކޮން ކަހަލަ ކަމެއްތޯ؟ މިސާލަކަށް ޓެކްސޭޝަންގެ ޒަރީއާއިން ނަމަވެސް. ދެން އަނެއްކާ އޭގެ އިތުރުން ވަޒީފާ ދޭ ފަރާތްތަކުން ވެސް ޖެހޭ ވިސްނަން މިސާލަކަށް ކޮންމެހެން އެ ވަކި ގަޑިއަކަށް އޮފީހަށް އައުމެއް ނޫންކަން، އެހެން ތަންކޮޅެއް ބޮޑަށް ފްލެކްސި ޓައިމް ދީގެން އެ އަނެއް ކުދިން ވެސް ބަލާ މީހުންކަން މިއުޅެނީ. އަންހެނުން ފިރިހެނުން ދެބައި މީހުންނަށް، ހަމައެކަނި އަންހެނުންނަކަށް ނޫން. އެހެން އެކަހަލަ ތަންކޮޅެއް މި ފަސޭހަ ޕްރެކްޓިސްތަކެއް ވެސް އޮފީސް ތެރޭ ވެސް ގެނެސްގެން ކަންނޭނގެ މީހުންނަށް ވަޒީފާއަށް ނުކުންނަން ފަސޭހަވާނެ. އާދެ، އަޅުގަނޑު ހަމަ އަދި ދީނާ ދެންމެ ވިދާޅުވި ވާހަކަޔާ ގުޅިގެން އިތުރުކޮށްލަން ބޭނުން އިނގޭތޯ. މިސާލަކަށް އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ މިހާރު އެކަނިވެރި މައިންނަށް މި އެހީ އެބަ ސަރުކާރުން ފޯރުކޮށްދެއްވާ. ފަހަރެއްގަ ވެދާނެ އިނގޭތޯ އެކަހަލަ އެހީ ދިނުމުގަ ވެސް މި ވަޒީފާ އަދާކުރުމާ އިޤްތިޞާދީ ހަރަކާތްތަކުގަ ބައިވެރިވުމަށް މަގުފަހިވާ ގޮތަށް މި އެހީ ދެވިދާނެ. މާނަޔަކީ މިސާލަކަށް ކުއްޖަކު ޗައިލްޑް ކެއާއަށް ނޫނީ މީހެއް ކާރީގަ ބަހައްޓާފަ ދާކަމަށް ވަންޏާ، އެ މީހާއަށް އެ ދައްކަން ޖެހޭ ފީ ނުވަތަ މި ދޭން ޖެހޭ ފައިސާ ސަރުކާރުން އެ މީހަކަށް ލިބޭ ގޮތަށް ހަމަޖައްސާފި ކަމަށް ވަންޏާ، މި އަންހެނުންނަށް އަނެއްކާވެސް ހަމަ ވަޒީފާގެ ބައިވެރިވުމުގެ ފުރުސަތު އިތުރުވެގެން ދާނެ އިނގޭތޯ. އަޅުގަނޑުމެންނާ މި އަޅުގަނޑު ދަންނަވަން އަދި އިތުރުކޮށްލަން އެއީ މައިންބަފައިންގެ ހިސާބުގަވެސް އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަމެއް އެބަ އިނގޭތޯ. އަޅުގަނޑުމެންގެ ކުދިން ބޮޑެތިވެގެން އަންނައިރުގަ އެ ކުދިން ލައްވާ ބައެއް ކަހަލަ ކަންތައްތައް ކުރުމުން. މިސާލަކަށް ދަންނަވާނަމަ ގޭތެރޭގަ ޓިއުޝަން ދިނުން ކަހަލަ ކަންތައް. މިކަހަލަ ކަންތައްތައް ކުރުމުގެ ސަބަބުން އެ ކުއްޖާޔަށް އާމްދަނީ ހޯދުމުގެ މުހިއްމުކަން، ފައިސާޔަކީ ކިހާ ބޭނުންތެރި އެއްޗެއްކަން، އެ ފައިސާ ހޯދަން އަމިއްލައަށް އޭނަ ދިރިއުޅެން އޭނައަށް އެ މަގުފަހިވެގެން އެ ދަނީ. އާދެ، ދަސްކޮށްދެނީ. ހަމަ އެއާއެކީ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ހަމަ ކުރިންވެސް އަޅުގަނޑުމެން މި ފާހަގަކުރިހެން މިކަހަލަ ކަންތައްތައް މި ނައްތާލުމުގެ ގޮތުން، ސަރުކާރުގެ ދާއިރާތަކުގަ މި ގާނޫނުތަކާ އެއްޗެހި ހެދޭ ހިސާބުގަ އެބަ ޖެހޭ އަންހެނުންނަށް ކޮންމެސް ވަރެއްގެ ޕަސެންޓޭޖެއް ނަމަވެސް އިތުރުކޮށްދެއްވައިގެން އަންހެނުންގެ އަޑު އޭގެ ތެރޭގަ އުފުލެވޭނެ ގޮތެއް ހަދަން. އަންހެނުންގެ ބަސް. އަދި އަޅުމެން އަނެއްކާވެސް ބެލުންތެރިން ފޮނުވާފަ ހުރި ސުވާލުތަކުގެ ތެރެއިން ބައެއް ސުވާލުތަކަށް ގޮސްލާނަން އިނގޭތޯ. އަންހެނުންގެ އާބާދީގެ ތެރެއިން މަތީ މަގާމްތަކުގަ މަސައްކަތް ކުރާތަން ފެންނަނީ ވަރަށް މަދު ބައެއް. ކޮންކަހަލަ ހުރަސްތަކެއްތޯ މަސައްކަތުގެ މާހައުލުގަ ކުރިމަތިވަނީ އަންހެން ބޭފުޅުންނަށް މަތީ މަގާމްތަކަށް ދާން؟ ދިވެހިރާއްޖޭގަ ނުހުރޭ ކަންނޭނގެ ބޭރު ބައެއް ގައުމުތަކުގަ ހުންނަހެން އަންހެނުންނަށް ވަކި ދަށް މުސާރަ ދީ ފިރިހެނުންނަށް މަތީ މުސާރަ ދޭ އުސޫލެއް ނުހުރޭ ރާއްޖެއަކު. އެހެންނަމަވެސް އަންހެނަކަށް މަތީ މަގާމަކަށް ދާން އެބަ ޖެހޭ ވަރަށް ބޮޑަށް ޕްރޫވް ކޮށްދޭން. އަޅުމެން ކޮންމެސް ވަރަކަށް އަޅާ ކިޔާ މިނެ ކިރާލީމަ އެނގޭނެ. މިސާލަކަށް އެއް ވަޒީފާއެއްގަ، އެއް ފަންތިއެއްގެ ވަޒީފާއެއްގަ ހުންނަ އަންހެނެއްގެ ކޮލިފިކޭޝަން، އެކްސްޕީރިއެންސް އެއްޗެހި ތަންކޮޅެއް ހައިކޮށް ހުރޭ ބައެއްފަހަރު. އެއީ އަންހެނަކަށް އޭނާގެ ހުންނަ ގާބިލްކަމާ ކުޅަދާނަކަން ދައްކުވާދޭން މާ ބޮޑަށް މަސައްކަތްކޮށްގެން މި ދެވެނީ އެ ފިރިހެނަކަށް އެވަރަށް ނުކޮށް އެ ހުންނަ ވަޒީފާތަކަށް. މިކަހަލަ ކުދިކުދި ތަފާތުތައް އަޅުމެން ތެރޭގަ ކޮންމެސް ވަރަކަށް އެބަ ފެނޭ. އަދި އަޅުގަނޑު އަނެއް ސުވާލަށް ދާނަން އިނގޭތޯ. މައްސަލަޔަކީ އަންހެނުން މާ ބޮޑަށް ލަދުގަންނަނީ. އާމްދަނީ ހޯދޭނީ ވަރަށް ކެރިގެންނޭ. ވަރަށް ރަނގަޅު މިކަމުގަ އިރުޝާދު ތިބޭފުޅުން ދެއްވައިފިއްޔާ، އަންހެން ބޭފުޅުންނަށް ލަދުގަތުމުން ސަލާމަތްވާނެ ގޮތަކާ ދޭތެރޭގަ. އަޅުމެން ކުޑައިރު ކުޑަކުދިން، އަންހެން ކުދިން ވެސް ފިރިހެން ކުދިން ވެސް މި ތަރުބިޔަތު ކުރަމުން އަންނައިރުގަ ދެއްތޯ، އަންހެން ކުދިން ވެއްޓުނަސް މި ބުނަނީ ރޮއެފާނެ. ފިރިހެން ކުއްޖަކު ވެއްޓިއްޖިއްޔާ ބުނާނެ އެ ފިރިހެން ކުއްޖެކޭ ނުރޯނެ. އެ ހިސާބުން ފެށިގެން މި އަންނަނީ އަޅުމެންނަށް ތަފާތު ކުރަމުން. އަންހެން ކުދިން ލަދުން ބޭރަށް މީހުން އަޔަސް ވެސް އިސްނަގާ ބޭރަށް ނެރެން ވެސް ޖެހިލުންވޭ. އެއާ ހިލާފަށް ފިރިހެން ކުދިން ގިނަ ފަހަރަށް މި ޕަބްލިކަށް ނޫނިއްޔާ މީހުން ތެރެއަށް ނެރޭނީ ބައްޕަޔާ އެއްކޮށް، ބައްޕަ މި ވަޒީފާ އަދާކުރަން ބޭރަށް މި ގޮސް އުޅެނީ. އެހެންވީމަ އެ ބައްޕަޔާ އެއްކޮށް ބޭރަށް ދިނުމުގެ ފުރުސަތު ވެސް ގިނަ ފަހަރަށް މި ލިބެނީ ފިރިހެން ކުދިންނަށް. ދެން މި ރައްކާތެރި ކުރުމުގެ ނަމުގަ އެ ދެން އަޅުމެން ތެރޭގަ މައްސަލަ ވެސް އުޅޭތީއާމެ އެކު އަންހެން ކުދިންނަށް މިހެން ބޭރުތެރެއަށް ނުކުމެ އުޅުމުގެ ފުރުސަތު ފިރިހެން ކުދިންނަށްވުރެ ތަންކޮޅެއް ހަނިކޮށް މި އުޅެނީ. އެހެންވީމަ މިގޮތަށް އަޅުގަނޑުމެން އަންހެން ކުދިން ވެސް ފިރިހެން ކުދިންނަކާ އެއްހަމައެއްކޮށް މި ތަރުބިއްޔަތުކޮށް، މި މީހުންގެ މި ހުންނަ ލަދުރަކި ސިފަ ނޫނިއްޔާ އިސްނަގާ ކެރުން މިކަންތައް އަޅުމެން މި ތަރުބިއްޔަތު ކުރުމަށް ކުޑައިރުއްސުރެ ދެއްތޯ ހަމަ ފަށަން ޖެހޭނީ. އެހެންވީމަ މި ވަރަށް ބޮޑު ޝިފްޓެއް މި ގެންނަން މި ޖެހެނީ އަޅުމެން ތަރުބިއްޔަތު ކަންތައް. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ވަކި އަންހެން ކުދިން ލަދު ގަންފާނެ. އެކަމަށް ލަދު ގަތެކޭ ކިޔާފަ ކައިން އެ ފުރުސަތު ލިބުނީމަ ކައިން ހަމަ ގިނަ ފަހަރަކަށެއް ފަހަތަކަށް ނުޖެހެޔޭ. އަދި ފިރިހެނުންނަށްވުރެ މާ ގިނަ މި ކަންތައްތަކާ ކުރިމަތިލާން ޖެހޭ ކަންނޭނގެ ކުރިއަށް ނުކުމެ މަސައްކަތް ކުރަން. މީހުން ބުނެފާނެ އެއްޗަކާ، ހިތަށް އަރާ އެއްޗަކާ، މި ހުރިހާ ކަމަކަސް ވިސްނާފަ އެކަމަކު އެ ފުރުސަތު ލިބުނީމަ ހަމަ ގިނައީ ކުރިއަށް ޖެހި ހަމަ އެ މަސައްކަތް ކުރާ މީހުންނޭ. އަޅުގަނޑަކަށް ހިޔެއްނުވޭ އިނގޭތޯ މި ލަދުގެ ވާހަކައިގަ ވަކި އަންހެނުންގެ ކަމެއް ހެން އިނގޭތޯ. މީގެ ދިވެހިރާއްޖޭގެ ހަމަ ގިނަ މީހުންނަށް ވާގޮތަކީ ވަޒީފާއެއް އަދާކުރަން ޖެހިއްޖެ ހަމަ ލަދު ގަންނަނީ އިނގޭތޯ. އަންހެނުން ވެސް ފިރިހެނުން ވެސް. އެއީ މިހާރު އަޅުގަނޑަށް މި ފެންނަނީ 1 ލައްކަ ބިދޭސީން މި ގައުމުގަ އެކި ވަޒީފާތަކުގަ މި ތިބެނީ. ހަމަ ވެދާނެތޯ ހަމަ ފިރިހެން ބޭފުޅުން ވެސް ލަދު ގަންނަނީ ކަމަށް މި ތަންކޮޅެއް ކެރިގެން މަސައްކަތް ކުރަން. އެހެން އަޅުގަނޑު ވަކި ތަފާތު ނުވެ އިނގޭތޯ. ބައެއް ކަހަލަ މަސައްކަތްތައް ކުރަން ހަމަ ލަދުވެސް އެބަ ގަނޭ ދެއްތޯ. ފިރިހެން ބޭފުޅުން އަޅުގަނޑުމެން މަގުމައްޗަށް ދޭ ވިދާޅުވިހެން މަގުމައްޗަށް ނިކުތީމަ ފެންނަނީ ކާރުތައް ފޮހެލަން ވެސް ހަމަ މި ތިބެނީ ބޭރު މީހުން މިހާރު. އެކަމަ އަޅުގަނޑުމެން ތެރެއިން ހަމަ އަންހެނަކު ވެސް ފިރިހެނަކު ވެސް ލަދު ގަންނާނެ ކަހަލަ މަސައްކަތް. ދެން އަޅުގަނޑު ވާހަކަޔަކީ އަޅުގަނޑުމެން މައިންބަފައިންގެ ހިސާބުން އެއްކަލަ ކުދިންނަށް ކަންތައްތައް މި ލަދު ނުގަނެ، އަމިއްލައަށް ކަންތައްތައް ކުރުމަށް އެ ކުދިންނަށް އެއްބާރުއަޅާ ހިތްވަރުދީ، އެ ކަމުގެ ތެރޭ ކުއްޖާ ނެރެން ފަށާފި ކަމަށް ވަންޏާ، ބޮޑުވެގެން އަންނާނީ ވެސް ހަމަ ކެރޭ ހީވާގި ކުއްޖެއްގެ ގޮތުގަ. އޭރަކުން ފަސް ނުޖެހޭނެ. އަޅުގަނޑުމެން އެބަ ފެނޭ މި ސްކޫލު ނިންމާލާފަ އޭލެވެލް ނިންމާފަ ވަޒީފާއެއް ހޯދަން ތަނެއްގަ ވަޒީފާގެ ފުރުސަތެއް ލިޔެފަ އޮވެއްޖާ ގިނަ ފަހަރަށް ގުޅަނީ މަންމަ ނޫނީ ބައްޕަ. ގުޅާފަ އިންޓަވިއުއަށް އަންނާނީ އަތުގަ ހިފައިގެން ގޮވައިގެން މަންމަ ނުވަތަ ބައްޕަ. އަދި އެ އިންޓަވިއު ކުރާ ކޮޓަރިއަށް ވެސް އެމީހުންނަށް ވެގެން ވާނަމަ ހަމަ ވަންނަން ވެސް ބޭނުން ވާނެ. އެހެންވީމަ އެގޮތް ދޫކޮށްލާފަ އަޅުގަނޑުމެން ވެއްޖެ ކުއްޖާ ލައްވާ ގުޅުވާ، ކުއްޖާ އެކަމަށް އިސްނަގައިގެން އެކަން ކުރަން ދަސްކޮށްދޭން. ތަންކޮޅެއް ޒިންމާދާރު ޒިންމާދާރު ކުރުވުން. އާދެ. އަޅުގަނޑުމެން ތެރޭގަ ވަރަށް ގިނަ ފަހަރަށް ތަނަކަށް ދާން ވެއްޖެ އަންހެނަކު ތަނަކަށް ދާން ވެސް ވަރަށް ޖެހިލުން ވެސް ވެ ލަދު ވެސް ގަނެ. ދެން ބޭނުންވާނެ ކޮންމެސް މީހަކު ކާރީގަ ބަހައްޓަން. އަނެއް ކޮންމެ އަންހެނަކަސް ފިރިހެނަކަސް ދެއްތޯ އަޅުގަނޑުމެން ތެރޭގަ އެކަހަލަ ފިކުރު މިހާރު ވަރަށް ބޮޑަށް އެބަ އާދޭ. އަންހެނަކު އެކަނި ތަނަކަށް ތަންތަނަށް ދިޔުން ވެސް ހުއްޓުވާ. އެހެންވީމަ އެއީވެސް ހަމަ ހުރަހެއް ހަމަ އަޅުގަނޑުމެންގެ ތެރޭގަ ހަމަ އަންހެނަކު އެކަނި ނުކުމެގެން ގޮސް އުޅޭކަމަށް ވެއްޖާ ބުނެފާނެ އޭ މީ ހާދަ ވަރުގަދަ ނޫނިއްޔާ އޭނާ އަޅާލާނެ މީހަކު ނެތް މީހެއްބާއޭ ވެސް. އެހެން އެކަހަލަ ފިއްތުންތައް ވެސް އަޅުގަނޑުމެންގެ މުޖުތަމަޢު ތެރޭގަ ވެސް ހުރޭ. އެކަހަލަ މަންޒަރެއް ފެނިއްޖެޔާ ވެސް ވިސްނުން ދެން އެހެން ގޮތަކަށް ދާނީ ދެއްތޯ؟ ދެން އަދި ހަމަ ބެލުންތެރިންގެ އަދި އެއް ސުވާލަށް އަދި ފުރުސަތު އޮތީމަ އިނގޭތޯ. ކޮންމެހެން އާމްދަނީއެއް ހޯދަން ބޭނުން ނޫން މީހުން ވެސް މަސައްކަތަށް ނިކުންނަން ވީތޯއޭ؟ ބައެއް އަންހެނުން ހަމަ ބޭނުންވަނީ ހަމަ ގޭގަ ކުދިން ބަލަން މަޑުކުރަން. ތީގަ އަޅުގަނޑު ދަންނަވަން ބޭނުން ވާހަކައަކީ ކުދިން ބަލަން ނޫނިއްޔާ ޓީވީ ބަލަން ވިޔަސް މި އަދި މުނިފޫހިފިލުވަން ވިޔަސް މަޑުކުރުމުގެ މައްސަލައެއް ނެތް. އެހެންނަމަވެސް އެ މަޑުކުރާ ކަމަށް ވަންޏާ އެބަ ޖެހޭ ގައުމުގެ މުސްތަގްބަލާ މެދުގަ އަދި ގައުމު މި ދަނީ ކޮން މިސްރާބަކަށްތޯ ކިހިނެއްތޯ މިވަނީ ވިސްނާލާ އިންވެސްޓް ކުރެވޭނެ ގޮތެއް ނަމަވެސް ހޯދަން. އިނގޭތޯ؟ ހަމަ ލިބޭ ހުރިހާ ފައިސާއެއް އެއީ ޚަރަދު ކުރެވިގެން ދާ އެއްޗެއް ކަމަށް ވަންޏާ، އެއީކީ އަޅުގަނޑުމެންނަކަށް ހިއެއްނުވޭ އެގޮތަށް ގޭގަ ތިބެވޭނެ ހެނެއް. ދުނިޔޭގެ އެހެން ތަންތާނގަ ވެސް މީސްމީހުން އެކި ވިޔަފާރިތަކުގަ ނޫނީ އެކި ކަހަލަ މަސައްކަތްތަކުގަ އިންވެސްޓް ކޮށްގެން އެ މީހުންނަށް އެ އިންވެސްޓްމަންޓްގެ ތެރެއިން އާމްދަނީ ލިބޭ ކަމަށް ވަންޏާ ގޭގަ މަޑުކޮށްގެން ތިބޭ. އަޅުގަނޑުމެންނަށް މި ވާގޮތަކީ އެއްވެސް ކަހަލަ އިޤްތިޞާދީ ފައިދާއެއް ލިބޭނެ ކަހަލަ އެއްވެސް ކަމެއް ނެތި އިނގޭތޯ. އެ އިންވެސްޓްމަންޓް ކަމަށް ވިޔަސް ނޫނީ ވަޒީފާއެއް ކަމަށް ވިޔަސް ނޫނީ ގޭތެރޭގަ އުފެއްދުންތެރި މަސައްކަތެއް ކޮށްލުން ކަމަށް ވިޔަސް އެކަހަލަ ކަންތައް ނުކޮށް ތިބޭތީ މި ގޯސްވަނީ އިނގޭތޯ. މިސާލަކަށް ޓީވީ ބަލަން އިނދެފަ ހަމަ ޓީވީ ޕްރޮގްރާމްތަކާ ގުޅިގެން ކުރެވޭނެ އިޤްތިޞާދީ ކަންތައްތައް ވެސް ހުންނާނެ އިނގޭތޯ. ހަމަ އެއާއެކު އެޑްކޮށްލަން އަޅުގަނޑު ބޭނުން ހަމަ ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެން ބަރޯސާ އެބަވޭ ކޮންމެސް ފިރިހެނެއްގެ މައްޗަށް. އިނގޭތޯ؟ އެހެން ވީމަ އަންހެނުންނަށް ތަންކޮޅެއް ވަރަށް ފަސޭހަ ދެއްތޯ އަނެއް މިކަހަލަ ކަންތައްތަކަށް ވިސްނާ ފިކުރު ކުރަން ނުޖެހި ގޭގަ ތިބެވެންޏާ އެހެން ބަޔަކު މި އެބަ ގެނެސްދޭ ގޭ ތެރެއަށް އާމްދަނީ. ދެން އެކަމް އަޅުމެން ފާހަގަކޮށްލަން ބޭނުން އަނެއް ކަމަކީ، މިސާލަކަށް އަޅުމެން ކުރިން މި ވާހަކަ ފެށުނު އިރުގަ ފާހަގަކޮށްލި ޕޮއިންޓެއް އެއީ، އަޅުމެން މި ބަލަނީ ފިރިހެނަކު މި އަބަދަށްވެސް ދެމިހުންނާނެ ގޮތަކަށް އާމްދަނީ ގޭތެރެއަށް ވައްދާ މީހެކޭ. އެކަމަކު އަޅުމެންނަށް ކަމެއް ދިމާވާނީކީ ބުނެފަކާއެއް ނޫން ދެއްތޯ، އަންހެނަކަސް ފިރިހެނަކަސް. އެހެންވީމަ އެ ދިމާވާ މި ކަމަކުން އަރާގަނެވޭނީ މީގެ ތެރޭގަ މި އާމްދަނީ ހޯދަން ވެސް ހަމަ ހުރިހާ އެންމެން ވެސް މީގެ ތެރޭ ޝާމިލް ވެގެންނޭ. އެހެންނޫނީ ވެއްޓޭ ވަޅުގަނޑު ތަންކޮޅެއް ފުން ވެސް ވާނެ. ދެން އަޅުމެން ބަރޯސާ ވާން ޖެހެނީ ސަރުކާރަށް. ދެން އަނެއްކާ ވެސް އަޅުމެން އެބަ ސަބްސިޑީޒް އަށް ދެއްތޯ އަޅުމެން ދާން ޖެހެނީ. އެކަމް އެޔަށް ނުގޮސް ވޭތޯ ކަންނޭނގެ ކޮންމެ މީހަކު ވެސް މި ބަލަން މި ޖެހެނީ. އެޔަކީ އަޅުމެން ތެރޭގަ މި ރަނގަޅު އާމްދަނީއެއް ލިބިގެން އުޅެވޭނެ ވަރުގެ އެއްޗެއް ނޫނޭ. އެކަމަކު އެއަށްވުރެ މާ ރަނގަޅަށް އަޅުގަނޑުމެންނަށް އެ ހިސާބަށް ބަރޯސާ ނުވެ އުޅެވެން އެބައޮތޭ. ރަހީމާވެސް ފުރުސަތެއް އަރުވަން ބޭނުން. މިހާރު މަސައްކަތް ކުރަން ބޭނުން ނުވެދާނެ. އިނގޭތޯ؟ ބޭނުން ނުވެގެން އޮވެދާނެ. ވެދާނެ ކަންނޭނގެ އޭނައަށް އެ ދުވަސްވަރު ތަންކޮޅެއް ހަމަޖެހޭ އުފާވެރި ދިރިއުޅުމެއް އުޅެވެން އޮތީމަ ކަމަށް. އެކަމު ވިސްނާލަން އެބަ ޖެހޭ ޚާއްޞަކޮށް ކުދިން ލިބި، އެ ކުދިންގެ މުސްތަޤްބަލާ ދޭތެރޭގަ ވިސްނަނީ ކަމަށް ވަންޏާ، އެ ވިދާޅުވިހެން ހަމަ އަބަދަކު އެ ދިރިއުޅުމެއް ނޯންނާނެ. އަނެއް އަޅުގަނޑުމެންގެ މާހައުލަކީ ވަރަށް އަވަހަށް ހުއްސަރި ބައިވުމާ ހުރިހާ ކަމެއް ވެސް އަންނަ މާހައުލެއް. އެހެން ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެންނަށް ފެންނާނެ ހަމަ އަނެއް ދުހު ގޮސް، އާއިލާޔާ ބެހޭ ކޯޓުގެ ބޭރުގަ ކުޑަ ދަރިފުޅު އަތްމައްޗަށް ލާގެން ފައިސާ ހޯދަން އިންނަން ޖެހޭ ތަން ވެސް. އެހެންވީމަ އޭގެ ބަދަލުގަ ކޮންމެވެސް ކަހަލަ މަސައްކަތެއްކޮށް، ކޮންމެވެސް ކަހަލަ އާމްދަނީއެއް ހޯދޭނެ މީހަކަށް ވެއްޖެ ކަމަށް ވަންޏާ، މިކަހަލަ އެތައް ބޮޑެތި ކަންތައްތަކަކުން ސަލާމަތްވެގެން އެމީހަކަށް ކުރިއަށް ދެވޭނެ ދަރިން ގޮވައިގެން. އަދި އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ ވަރަށް ކުރުކޮށް އިނގޭތޯ މި ދަންނަވަނީކީ ކޮންމެހެން ގަދަބާރުން އަންހެނުން ވަނެ މަސައްކަތް ކުރަން ނެރޭށެކޭ ނޫނީ، މި އިޤްތިޞާދީ މަސައްކަތް ކުރާށެކޭ ނޫން. މި ދައްކާ ވާހަކައަކީ އެ ފުރުސަތު އޮންނަން ޖެހޭނެ، އެ މަސައްކަތެއް ކުރަން ބޭނުން މީހަކަށް ހަމަ ވަނެ ވަޒީފާގެ މާހައުލަށް ނުކުމެ މަސައްކަތް ކުރަން. އެހެންވީމަ އެ ފުރުސަތު ދިނުމުގެ ވާހަކަ މި ދައްކަނީ ދެއްތޯ؟ އަދި ޝުކުރިއްޔާ އިނގޭތޯ ދީނާ. އަދި އަޅުގަނޑުމެން މަޝްވަރާ ކުރަމުން މިއަދު މި ގެންދިޔައީ އިޤްތިޞާދުގެ މަސައްކަތުގަ އަންހެނުން ބައިވެރިވުމުގެ މުހިއްމުކަމުގެ މައްޗަށް. ކިހާ މުހިއްމު ކަމެއްތޯ، ކޮންކަހަލަ ދަތިތަކެއް ނުވަތަ ގޮންޖެހުންތަކެއްތޯ ހުރީ، އެކަމުގެ ހައްލުތަކަކީ ކޮބައިތޯ، މިކަމާ ބެހޭގޮތުން ވަރަށް ގިނަ ޚިޔާލުތައް ފާޅުކުރެވިއްޖެ. ތިބޭފުޅުންނަށް ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމުގަ އަޅުގަނޑު ހީކުރަން. މިހިސާބުން މިއަދުގެ ޕްރޮގްރާމް ނިންމާލާނަން. ދެން އަންނަ ޕްރޮގްރާމެއްގަ އަޅުގަނޑުމެން ސައްލާ ކޮށްލާނީ، ވިޔަފާރި ކުރެވުމުގަ އާ ކަންކަމާ އާ ގޮތްތައް އީޖާދު ކުރުމުގެ މުހިއްމު ކަމުގެ މައްޗަށް. މި ޕްރޮގްރާމާ ބެހޭގޮތުން އެއްވެސް ޚިޔާލެއް ނުވަތަ ސުވާލެއް އޮތްނަމަ، salla@fjsconsulting.net އަށް އީމެއިލް ކޮށްލައްވާ ނުވަތަ 76344293އަށް މެސެޖް ކޮށްލެއްވީމަ އަޅުގަނޑު ބަލައިގަންނާނަން. މިއަދު ވަޑައިގެން ތިއްބެވި ޕެނަލިސްޓުންނަށާ އަދި ޕްރޮގްރާމް ބެއްލެވި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް.